10 นิ้ววันตา ขอกราบไหว้สามายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณร จุรูปจุต๋น โดยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกั๋นแหมครั้งนึ่ง เป๋นประจ๋ำเนาะ ศรัทธาญาติโยมตังหลาย ทุกวันเสาร์แล้วก็วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ใค่สมองใค่ไปวัด หยุดไปหลายวันนี่ ศรัทธาญาติโยมตังหลาย โอ้ย เป๋นกังเป๋นแก๊นนะ ตุ๊เจ้าก็อี้ ตุ๊เจ้าก็ม่อยเหมือนกั๋นเนาะ ก๋านงานบ่าเดี่ยวก็นักก็หลาย ก๋านงานตึงประเพณีต่างๆ เนาะ ก็ปี๋ใหม่เมืองเฮาก็ได้ผ่านไปด้วยดี ล่วงป๊นไปแล้ว ต๋อนนี้ก็ตั้งอกตั้งใจ๋ฮับสิ่งดีๆ ฮับสิ่งใหม่ๆ เข้ามาในจีวิตครอบครัว ในก๋านใจ๊จีวิตของเฮา อันใดตี้มันผ่านไปแล้ว ตี้มันบ่ดีบ่ดัก ตี้มันผ่านผิดพลาดไปก็ป่อยไปกับสังขารน่ะ สังขารล่องไปแล้ว เฮาได้ป่อยปลดป่อยไปหมดไปสิ้นแล้ว ต๋อนนี้เฮาฮับเอาก้าสิ่งดีๆ สิ่งใหม่ๆ เข้ามาในจีวิตของเฮา เฮาก็จะได้ฮับแต่สิ่งดีๆ งามๆ อันใดบ่ดี อันใดบ่ดัก เฮาก็ป่อยกว้างไปเห อันใดตี้มันเกินเลย หรือว่าตี้เฮาได้ล่วงเกินกั๋นไป เฮาก็ได้สระน้ำดำหัว ขอสุมาลาโต้ษ ขออโหสิกรรม ขอโผดขอโพยกั๋นไป ก็เริ่มต้นกั๋นใหม่ วันนี้ก็ยังเป๋นวันหยุดแหมวันนึ่ง พักผ่อนกั๋นเต๋มตี้ วันพูกนี่ก็เริ่มกั๋นละ เริ่มต้นจีวิตใหม่ ฮับสิ่งใหม่ๆ ฮับสิ่งดีๆ กั๋นเข้าไปเนาะ เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมตังหลาย กับสิ่งดีๆ สิ่งใหม่ๆ กั๋นเข้าไปนะ เจ๊าวันนี้ตรงกับวันติ๊ดตี้ 17 ศรัทธาญาติโยมตังหลาย ตี้ 17 เริ่มต้นใหม่ วันพูกก็เป๋นวันจั๋นทร์ วันจั๋นทร์ก็ เฮาก็ตั้งจิตตั้งใจ๋ แป๋งจิตแป๋งใจ๋กั๋นใหม่ แล้วก็มาเริ่มต้นกั๋นใหม่ วันนี้ฟังแล้ว เอ๊ะ จั่งใดนี่ มีก้าตุ๊ปี้แดงอยู่ ได้ยินก้าเสียงตุ๊ปี้แดงอยู่ เอ๊ะ ตุ๊ปี้เคไปตางใด กำเดียวจะมา อันนี้เปิ้นงานหนักเหมือนกั๋นเน่อ ศรัทธาญาติโยม เปิ้นติดกิจ ก็ได้จะโตยมา แต่ว่าตุ๊ปี้แดงก็บ่ละบ่ลืม ก็ยังมา ว่างปุ๊บก็ต้องมาเข้ารายก๋านก่อน มาพบปะ มาอู้มาเอ่ย มาอู้มาจ๋ากับศรัทธาญาติโยมกั๋น จะได้เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังแล้วมัน เออ ม่วนอกม่วนใจ๋ ฟังธรรมะเนี่ย ศรัทธาญาติโยมตังหลาย ตะวานี่ ตุ๊ปี้ไปงานเนาะ ไปงานขาวดำมา เออ เปิ้นก็บอก โอ้ย ตุ๊ปี้ อี่แม่ฟังวิทยุ ไปปะเปิ้น ปะแฟนรายก๋าน เปิ้นก็บอกฟังธรรมะตึงวัน ตื่นมา ตื่นเจ๊ามาปุ๊บ ฟังเยียะก๋านเยียะงาน หั้งงานนา อะหยังเรียบร้อยเสร็จปุ๊บ เปิดวิทยุ เปิดวิทยุฟังธรรมะ ว่าอี่แม่อยู่ได้ตึงวันก็เพราะธรรมะ ฟังแล้ว โอ้ย ม่วนอกม่วนใจ๋ ฟังจุรูปจุต๋น ตัง 104 เนี่ย ฟังจุรูปจุต๋นว่ะ ฟังแล้วก็มันจืนอกจืนใจ๋ ม่วนอกม่วนใจ๋ ตึงวันนี้อยู่ได้ก็เพราะธรรมะนี่แหละ โอ้ เฮาฟังเฮาก็เป๋นดีอกดีใจ๋ตี้ว่า อย่างน้อยเนี่ย เฮาก็เป๋นก๋านหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น บ่ต้องไปท้อ บ่ต้องไปกึ๊ดอะหยังมันนักในบั้นป๋ายจีวิต ศรัทธาญาติโยมตังหลาย ในบั้นป๋ายจีวิตของเฮานี่ เอาธรรมะเป๋นตี้เปิงนะ เอาบุญกุศลของเฮาเนี่ย เป๋นตี้นำตางไป เวลาเฮาล้มหายต๋ายจากไป เปิ้นถึงบอกว่าวันคืนลงไปลงไป บัดนี้เฮาได้ทำอะหยังอยู่ วันเวลามันหมุนตึงวัน ตึงวัน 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 หมุนอยู่ตลอดเวลา เฮาจะไปป่อยหื้อเวลามันหมุนไปโดยเปล่าประโยชน์ เฮามีอะหยังเยียะได้ก็เยียะ อันไหนทำได้ก็ทำ อันไหนตี้ว่าเฮาปลดละวางแล้ว เฮาอยู่กับเหย้าเฝ้ากับเฮือน เฮาก็ปัดๆ กวาดๆ ถูๆ ไป ฟังธรรมะไป เต้าเยียะ เต้าตี้เฮาเยียะได้ทำได้นะ ศรัทธาญาติโยมตังหลาย อย่างอื่นเฮาป๋ง เฮาป่อยไปแล้ว เฮาป่อยวางไปเลย เฮาบ่ต้องไปสนใจ๋หรอกว่า ลูกคนนั้นจะเป๋นอย่างอี้ ลูกคนนั้นจะเป๋นอย่างอั้นอย่างนี้ แล้วแต่กรรมแต่เวรเขา เฮาได้หื้อจีวิตเขามาแล้ว เฮาหื้อจีวิตเขามาแล้ว แล้วเฮาก็ได้นำตางเป๋นแบบอย่างหื้อเขาไปแล้ว เป๋นต้นบุญต้นแบบหื้อเขาแล้ว แต่เขาจะนำไปปฏิบัติก่อ หรือว่าเขาจะไปทำอย่างอะหยังอย่างใด อันนี้ก็แล้วแต่กรรมแต่เวรตี้เขาสร้างเอาไว้ ได้กระทำเอาไว้ จาติก่อนปางหลัง มันก็ไปต๋ามกรรมต๋ามเวรของใผของมัน เฮาก็ได้นำตางหื้อเขามาแล้ว เฮาได้หื้อจีวิตเขามาแล้ว ได้หื้อความฮู้กู้สิ่งกู้อย่างเขามาแล้ว เถิงต๋อนนี้ เฮาต้องหื้อเวลากับโตของเฮาละ หื้อเวลากับโตของเฮา โดยก๋านหาสิ่งตี้ดีๆ เข้ามาในจีวิตของเฮา โดยก๋านฟังธรรมะ สร้างบุญสร้างกุศลกั๋นไป เฮาบ่ฮู้ว่าเฮาจะล้มหายต๋ายจากไปเมื่อใด วันเกิดเฮายังนับได้ ไปผ่อในใบเกิด หรือว่าจ๋ำเอาไว้ก็ได้ นั่นคือวันเกิดของเฮา เฮาเกิดวันอะหยัง วันตี้อะหยัง เดือนอะหยัง พ.ศ. อะหยัง แต่วันต๋าย เฮามาฮู้ต๋อนเฮาต๋ายแล้ว ต๋อนเฮาต๋ายเฮาก็บ่ฮู้นะ ญาติปี้น้องฮู้ว่า อี่ป้ออี่แม่ หรือญาติปี้น้องต๋ายไปแล้ว ต๋ายวันนั้นวันนี้ แต่โตเฮาบ่ฮู้สึกโตเลยว่าเฮาต๋ายแล้ว ก่อนเฮาจะต๋าย ก็อย่างตี้บอก เฮาหื้อก๋ำไรจีวิตของเฮาดีกว่า โดยก๋านสร้างบุญสร้างกุศล ทำคุณงามความดี อะหยังตี้มันหก ตี้มันอยู่ในสมองเฮามา โอ้ย 70 80 90 ปี๋ หรือ 100 ปี๋ อะหยังก็ต๋าม เฮาป่อยวางไปเลย เป๋นหน้าตี้ของละอ่อนรุ่นต่อไป ของลูกของหลานรุ่นต่อไป บ่ต้องไปโห่งหาอะหยังตังนั้น เฮากิ๋นไป ฟังธรรมะไป พักผ่อนไป เฮาอิดมาตึงจีวิตแล้ว เฮาใจ๊ร่างก๋ายของเฮาเนี่ย เฮาทรมานร่างก๋ายของเฮาเนี่ย มาหลายสิบปี๋ 70 ปี๋ 80 ปี๋ 90 ปี๋ ต๋อนนี้เถิงเวลาตี้ต้องพักผ่อนแล้วก็ป่อยละวาง ก็คือป๋งหื้อเขาไปเหีย กู้สิ่งกู้อย่าง เฮาพักผ่อน แล้วเวลาเถิงเวลาเฮาหลับ เฮาก็จะได้หลับสบาย ต๋ายก็ต๋ายต๋าหลับนี่ ศรัทธาญาติโยม เพราะเฮาหมดโห่งแล้วดู เฮาจะอิ่มบุญ เพราะว่าเฮาได้สั่งสมบุญเอาไว้ ต๋ายก็เหมือนคนนอนยิ้มนี่ ไปผ่อบางศพนี่ ศรัทธาญาติโยมตังหลาย ตุ๊ปี้เกยไปศพไปผ่อ เวลาเปิ้นเปิดโฮงเปิดหยังผ่อ โอ้ย ศพบางศพนี่ นอนเหมือนเปิ้นหลับนี่ ศรัทธาญาติโยม เปิ้นยิ้ม เปิ้นอมยิ้ม นั่นแหละเวลาต๋อนเปิ้นต๋ายเนี่ย ต๋อนเปิ้นต๋ายเนี่ย เปิ้นอยู่ในบุญ เ ปิ้นฮู้สึกโต เปิ้นดูว่า เออ เดี๋ยวแหมบ่กี่วัน หรือว่ากี่นาทีเนี่ย ตั๋วเก่าต้องไป เปิ้นจะนึกเถิงบุญ นึกเถิงบุญเถิงกุศลตี้ได้สร้างได้ทำมาตั้งแต่น้อย ตั้งแต่กู้สิ่งกู้อย่างตี้ได้สร้างได้ทำ เพราะว่าเปิ้นอยู่ในบุญตลอดเวลา เวลาหลับก็หลับในอู่ทะเลบุญ หรือว่าต๋ายไปด้วยบุญ หน้าต๋าเปิ้นยิ้มแย้ม เปิ้นอมยิ้มหน้าจุม คนไปผ่อก็ยิ้มตวย อมยิ้มตวย นี่แหละคือเปิ้นฮ้องว่าเปิ้นต๋ายต๋าหลับแบบสงบ เปิ้นไปสู่นิพพานได้ ไปเจอบางศพ โอ้ย ศรัทธาญาติโยมตังหลาย ผ่อบ่เป๋นดีผ่อ กู้สิ่งกู้อย่าง มีหั้นหมด ไปหั้นมาหมด ก็เลยมาป๋งว่า เออ เนี่ย ศรัทธาญาติโยมตังหลาย ในบั้นป๋ายจีวิตของเฮา ใจ๊จีวิตของเฮาเนี่ย สั่งสมบุญเอาไว้ ตึงภพหน้าภพไหนก็ต๋ามเต๊อะ บุญจะติดต๋าม ติดสอยห้อยต๋ามเฮาไป ไปสู่ในภพภูมิตี้ดี ก็สั่งสมบุญกั๋นเอาไว้นักๆ พระสัมมาสัมพุทธเจ้าเปิ้นจึงได้บอกว่า บ่ดีละ บ่ดีลืม หมั่นสั่งสมบุญกั๋นเอาไว้เน่อ มีบุญเต้าอั้นตี้จะติดสอยห้อยต๋ามเฮาไปได้ เนี่ยก็เป๋นเกร็ด เป๋นปกิณกะ ตี้เฮาได้นำมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ละเอกละอ่อนตึงวันนี่ ศรัทธาญาติโยมตังหลาย มันห่างไก๋ศีลธรรม ห่างไก๋คุณธรรม โปดโธ่ เพราะว่าอะหยัง เพราะว่าสื่อสิ่งอะหยังใหม่ๆ เข้ามานัก มันก็เลยก๋ายเป๋นว่า ละอ่อนมันก็ติดกระแสโตยไป ผ่อตึงวัน ข่าวตึงวันนี่ โอ้ย สารพัดสารเพ มีกู้อันกู้อย่าง บางข่าวเฮายังบ่เกยได้ยิน บ่เกยได้ฮู้ บ่เกยได้หัน เฮาก็มาได้หันในต๋อนนี้ เฮาก็ได้มาผ่อในต๋อนนี้ เนี่ย เปิ้นว่า มันไปต๋ามวัย แล้วก็ต๋ามสื่อ ต๋ามเทคโนโลยีต่างๆ ละอ่อนก็เลยขาดศีลธรรม ขาดคุณธรรม ก็สังเกตผ่อง่ายๆ ตึงวันนี่ พอโบสถ์ภาคฤดูร้อนนะ โปดโธ่ แต่ก่อนนี่โละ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  เป๋นขโยมโตยก้นตุ๊เจ้านี่เป๋นโพ่ เป๋นปุก เป๋นโพ่ โอ้ย ตี๋ก้องนำหน้าไปมองมองมอง ไอ้หมู่โตยก้น ขโยมโตยก้นก็มี โอ้ เป๋นดีโม่นดีงัน ละอ่อนเข้าวัดเข้าวา มาผ่อบ่าเดี่ยวเต๊อะ มันตึงไปเซาะหาเข็มเหมือนคำ บ่าฮ้ายบ่าดี ไอ้คนดีๆ ไอ้คนตี้ว่าปอฮ้ายปอดี มันตึงบ่ามา มันตึงบ่านี่ขางกั๋น มันเหลือบ่ากว่าแฮงแต๊ๆ พุ้น ไปอยู่วัดเถอะไป ไปอยู่วัด ไปอยู่กับตุ๊เจ้าพุ้น ไปเป๋นขโยมพุ้น ก่อนคนได้ โอ้ย บ่าหล้า บ่ต้องไปเน่อ เฮนเน่อ ฮำเฮนเน่อ มันเปลี่ยนแปลงไปหมด ไอ้อะหยังตี้มันบ่ดี บ่ดีนึ่ง ตึงไล่เข้าวัดหมดอะ แล้วมันลำบากตุ๊เจ้า ตุ๊เจ้ามาเป๋นปากแหมกะ ตังบ้านเปิ้นสบายอกสบายใจ๋ โอ้ย โล่งหูโล่งปาก สบายปาก บ่ต้องไปจ๋ำจ่ม ไปด่า ไปว่า ไป มาตกหนักตุ๊เจ้าเป๋ โอ้ โธ่ ธัมโม สังโฆ ไอ้โตลึกหลงตึงโนโมน่ะ ไล่เข้าวัด หื้อตุ๊เจ้านั่นสอนนะ มันเป๋นอย่างอี้ บ่าเดี่ยวสังเกตผ่อเต๊อะ ศรัทธาญาติโยมตังหลาย โบสถ์ภาคฤดูร้อน โอ้ย ไปเซาะไปหามา โอ้ย กว่าจะได้แต่ละรูปแต่ละต๋น จะเอามาเป๋นหน่อเน่อของพระศาสนา หาตี้ไหนก็หาไปเต๊อะ มันตึงบ่ใค่หื้อลูกโบสถ์ ก่อนจะโบสถ์ก็ ไปโบสถ์อาจ๋ารย์เห ไปโบสถ์เห 3 วัน 5 วัน 7 วัน ละอ่อนมันติดเฮน ละอ่อนมันติดนั่นติดนี่ ข้ออ้างมานี่ โละ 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 จักแม่น้ำตังห้ายังน้อยไปนะ เอาแม่น้ำตึง 10 มา บ่อยากหื้อละอ่อนได้โบสถ์ ไปโบสถ์เยอะ โบสถ์ได้อะหยังนะ บางคนก็ ไปโบสถ์ เป๋นพระอาจ๋ารย์ไปโบสถ์ เอาเจื้ออาจ๋ารย์เดี๋ยวไป เอามาไล่โบสถ์นี่ 5 วัน 7 วัน 10 วัน หมอกโลนผ่านน้ำฮ้อน ต้มน้ำฮ้อนมา เปิดน้ำอุ่นมาปุ๊บ โลนก๋ายซิ่ว ปอละ โบสถ์แล้ว ขี้ไคยังบ่ได้ขัดเลย ถือว่าโบสถ์แล้ว มันเป๋นอย่างอี้ ศรัทธาญาติโยมตังหลาย ตี้จริงถ้ามีโอกาส เอาละอ่อนไปฝึก ไปขัดเกลา เอาไปโบสถ์กาวัดกาวา ละอ่อนจะเป๋นละอ่อนฮ้าย ละอ่อนดี ละอ่อนลูกแก้วลูกคำ ลูกเตวดาหยังก็ต๋าม เอามาเปื้อว่าเขาจะได้เฮียนฮู้ จะได้ขัดเกลานิสัยใจ๋คอเขา ใหญ่มาเนี่ย อย่างน้อยเขาก็มีศีล มีธรรม เขาจะเยียะจะทำหยัง เขาได้กึ๊ดว่า เออ เกยโบสถ์มาแล้ว เกยเฮียนฮู้มาแล้ว อันนี้ดี อันนี้บ่ดี อย่างตึงวันเปิดผ่อข่าวเต๊อะ ศรัทธาญาติโยม เปิดผ่อข่าวอัน โอ้โธ่ ฆ่าแม่วะ ฆ่าป้อ ขอตังค์บ่ได้วะ บ่ได้ดั่งใจ๋วะ มาตึงตุ๊บ ตุ๊บตี๋ สารพัดสารเพ หันละอเนจอนาถ ซ้ำเตออายุ 10 ป๋ายนี่ ละอ่อนอายุ 10 ป๋ายนี่ เอ้ย ต๋ายห่า ต๋ายโหงไปเหก็มี ขับรถเบิ้น เบิ้น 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 ไปจนเปิ้น ซ้ำเตอเปิ้นมาจน ต๋ายยังน้อย เฮียนยังบ่ตันจบ เนี่ย จะว่าไปแล้วมันก็เป๋นกรรมเป๋นเวรของเขา เขาสร้างกรรมสร้างเวรมาเต้าอั้น แต่ก่อนเฮาได้ประคับประคอง เฮาได้ฮู้หลักก๋านใจ๊จีวิต จีวิตเฮาก็จะยืนยาวไปต่อแหม แต่อย่างตี้บอก ละอ่อนมันบ่ได้เข้าวัด บ่ได้เฮียนฮู้ บ่ได้เฮียนศีล บ่ได้เฮียนธรรม บ่ได้แยกแยะว่าอันนั้นผิด อันนี้ถูก มันก็เลยก๋ายเป๋นว่าต๋ามใจ๋โตเก่า จะเยียะหยังก็ได้ บ่ได้ดั่งใจ๋ก็ฮ้องไห้เอา ตบตี๋เอา สุดท้ายมา จีวิต กันบ่ต๋ายก็ติดคุก มีเต้าอั้น เนี่ย ศรัทธาญาติโยมตังหลาย มีลูกสอนลูก มีหลานสอนหลาน บ่ต้องไปขาง ละอ่อนเนี่ย มันเริ่มใหญ่นี่ เฮาต้องดัด ไม้แก่เนี่ยมันดัดยาก เฮาจะดัดก็ดัดต๋อนเป๋นละอ่อน เปิ้นฮ้องว่าละอ่อนเหมือนผ้าขาว เฮาเอาสีหยังไปแปดไปป้าย มันก็เป๋นสีอันนั้น เฮาจี้ในตางตี้ดี มันก็ไปในตางตี้ดี จี้ไปในตางตี้ผิด มันก็ไปหลงผิด มันอยู่ตี้โตของเฮา เฮาเป๋นผู้ใหญ่ เฮาได้อาบน้ำฮ้อนมาก่อน เฮาได้ผ่านฮ้อนผ่านหนาวมาหลายสิบปี๋ ประสบก๋ารณ์เหตุก๋ารณ์ต่างๆ นานา กู้คนมันได้ผ่านมาหมด เฮาเอาประสบก๋ารณ์นั่นแหละ เอาความฮู้นั่นแหละ มาสอน มาจี้นำตาง ละอ่อนมันจะค่อยโตย ก่อนมันเหนือบ่ากว่าแฮง ก่อนมันว่า เออ ก่อนเฮาบ่มีความฮู้เกี่ยวกับเรื่องศีลเรื่องธรรม เฮาก็ไปฝากไว้กับวัดกับวา ไปหื้อกะต๋อนช่วงปิดเทอมนี่ ลอโฮงเฮียนปิดนี่ นั่นแหละเป๋นโอกาสดีละ หื้อลูกหลานได้ไปศึกษาธรรมะอยู่ในวัดในวา ไปเฮียนหนังสือ ไปเฮียนธรรม เพราะอย่างน้อยเปิดเทอมละอ่อนมันได้ลาสิกขาออกไป มันก็จะได้นำความฮู้เนี่ย ตี้มันได้เฮียนฮู้อยู่ในวัดในวา มันก็จะได้นำไปปฏิบัติได้ เพราะอย่างน้อยมันก็มีเกราะป้องกั๋นนะ จะเยียะจะทำอย่าง เออ พระอาจ๋ารย์เปิ้นสอนอย่างอี้บ่ดี พระอาจ๋ารย์เปิ้นสอนอย่างอี้ดี มันแยกแยะถูก แล้วมันก็จะสามารถตี้จะนำไปใจ๊กับจีวิตของมันได้ จากตี้ว่าจะไปในตาง ไปคบเปิ้นคบฝูงในตางตี้บ่ดี มันก็จะได้กึ๊ดได้ว่า เออ พระอาจ๋ารย์เกยสอนไว้อันนี้บ่ดี นี่แหละมันจะเป๋นเกราะป้องกั๋นมันได้ บ่ใจ้ฮักลูกแล้ว โอ้ย โอ้ บ่ได้เน่อ ยุงบ่หื้อไต่ ไฮบ่หื้อต๋อม ปกป้อง กั๋วลูกหลานลำบาก ก็เพราะเฮากึ๊ดอย่างอั้นน่ะ ส่งเฮียนไปติ๊กๆ จะได้เป๋นเจ้าคนนายคน รอก็เป๋นเจ้าคนนายคน ตรงกั๋นข้ามกับคนจีน นี่ศรัทธาญาติโยมตังหลาย คนจีนเปิ้นสอนลูกว่าใด เปิ้นสอนลูกหื้อฮู้จักจ้วยเหลือโตเก่าได้ ฮู้จักทำมาหากิ๋น หื้อลำบากก่อน แล้วก็ไปสบายทีหลัง แต่ตรงกั๋นข้ามกับคนบ้านตางบ้านเฮา คนไตเฮาส่วนมากจะโอ๋ลูกฮักลูก ยิ่งมีลูกคนเดียวนี่ โอ้ย เหมือนแก้วเหมือนแหวน ฮักษาฮักแล้วฮักแหม โอ้ย แก้วต๋าดวงใจ๋ ละอ่อนมันมีคนเดียวมันก็เหลิงอะ กะศรัทธาญาติโยม ใหญ่ขึ้นมาปุ๊บ พ่อฉันรวย ป้อฉันอย่างอั้นอย่างอี้ต่างๆ นานา มันก็เลยเหลิง จะไปลืมว่าคนเฮา ดวงคนเฮามันมีขึ้นมีลง ต่อหื้อรวยล้นฟ้าก็มีโอกาสตี้จะตุ๊ก มาตุ๊กมาจ๋นได้ ต่อหื้อตุ๊กจ๋นขนาดไหน มีโอกาสตี้จะร่ำรวยได้ มันอยู่ตี้ว่าโตของเฮาเอง เฮาจะไปประมาทว่า โอ้ มีกิ๋นมีใจ๊เป๋อเลอะ บ่ต้องไปเดือดร้อน ส่งเฮียนอย่างเดียว ละอ่อนมันก็เลยติดนิสัย ติดนิสัยก๋ายเป๋นคนสบายไป ทีนี้เผิดเถิงเฮาล้มหายต๋ายจากไปแล้ว และลูกหลานของเฮาตี้เฮาได้ฮักได้โอ๋ได้นี่เปิ้นไว้ เฮาก็บ่ฮู้อนาคตเปิ้นจะเป๋นอย่างใด ก่อนเปิ้นปฏิบัติดี เปิ้นได้ดี ก็ดีอนุโมทนาบุญตวย แต่บางคนบ่อั้น บ่มีใผดูแล บ่มีใผแล้ว เงินทองมี ป้อแม่เกยละไว้หื้อ กิ๋นใจ๊จ่าย เสร็จเรียบร้อยปุ๊บ เออ มีหยังก็ขาย มีอันหยังก็ผลาญเหหมด สุดท้ายมา มาตุ๊กมาจ๋น เยียะหยังบ่จ่างละ ทำหยังบ่ได้แล้ว เพราะว่าต๋อนน้อยบ่ได้หัด บ่ได้ทำ บ่เกยตุ๊ก เฮาจะไปลืมว่าก๋านงาน ก๋านทำงาน เฮาไปรอหื้อเป๋นเจ้าคนนายคนเป๋นทำงาน มันมีก๋านปลดเกษียณ มีก๋านตี้หมดอายุในก๋านตี้จะทำงาน แก่โตไปใผจะมานี่เฮา เฮาต้องฮู้จักจ้วยเหลือโตเฮาตวย เถิงบอกว่าหื้อเฮานี่ สอนลูกสอนหลานนี่ สอนหื้อเขาเฮียนฮู้ สอนหื้อเขาฮู้จักเจ็บ ฮู้จักขาดเหลือ หรือฮู้จักต่างๆ นานาเนี่ย เขาจะได้เฮียนฮู้ไป พอเถิงต๋านั้นมาปุ๊บ เขาจะได้แก้ปัญหาได้ บ่ใจ้ไปไหนก็เทิดทูน ฮักลูก ฮักลูกมันถูกแล้ว ศรัทธาญาติโยม แต่ฮักลูกหื้อมันถูก หื้อมันถูกตี้ถูกตาง บ่ใจ้ฮักลูกโอ๋ลูกเป๋นลูกเตวดา สุมาเต๊อะ ย่ำ เอาตี๋นย่ำดินบ่ได้เลย มันบ่ใจ้นะ เฮาต้องสอนลูกหื้อเฮียนฮู้ว่า เออ เวลามันมีของตี้มันมีเนี่ย เฮาบ่หันก้ามัน เวลามันขาดหายไป เฮาจะฮู้สึก ละอ่อนมันจะได้ฮู้ว่า เออ ความลำบากเป๋นอย่างใด เฮาต้องสอนมันแต่น้อย แล้วก็หื้อเหตุผลเขา ว่า เออ อันนี้มันผิดเน่อ อันนี้มันถูกเน่อ และเหตุผลมันคืออะหยัง นี่ ตี้เฮาจะต้องหื้อเขาได้เฮียนฮู้เอา เนี่ย ก็เป๋นเกร็ดเล็กๆ น้อยๆ ตี้ได้เอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋น เดี๋ยวในช่วงท้ายรายก๋านนี่ ศรัทธาญาติโยมตังหลายก็จะเปิดสายหน้าไมค์เหมือนเก่าเหมือนหลังเน่อ วันนี้จะเปิดสายหื้อศรัทธาญาติโยมเอามาอู้กั๋นว่า มาเล่าสู่กั๋นฟังว่า เออ ระหว่างวันปี๋ใหม่เมืองเฮาเนี่ย หรือวันสงกรานต์เนี่ย ไปแอ่วตังใด หรือว่าลูกหลานมาสระเกล้าดำหัว มีเรื่องอะหยังม่วนๆ งันๆ มาอู้มาเล่าสู่กั๋นฟังนี่ เป๋นบรรยากาศตี้ม่วน ต๋อนนี้ยังเป๋นควันหลงของวันสงกรานต์อยู่นะ โอ้ย ดีอกดีใจ๋ ลูกหลานมาสระเกล้าดำหัว บ่ลืมป้อลืมแม่ ลืมอุ๊ยลืมปู่ ลืมย่าต๋ายาย นี่ เป๋นวันครอบครัวตี้อบอุ่น ลูกหลานมาจากบ้านหั้นบ้านนี่ มาจากตังไก๋ หลังจากตี้ไปทำงานมาแล้ว ปิ๊กมา เออ เขายังบ่ลืมประเพณี ประเวณีเก่าๆ ดั้งเดิมตี้สืบทอดกั๋นมา ประเวณีนั้นยังมีอยู่ เออ เฮาก็จื้นใจ๋ ป้ออุ๊ยแม่อุ๊ยก็มีก๋ำลังอกก๋ำลังใจ๋ ได้หันหน้าลูกหันหน้าหลาน ปี๋นึ่งได้หันกั๋นเตื้อนึ่ง มันก็บ่เป๋นอะหยังตี้ม่วนนะ ศรัทธาญาติโยม มันปลื้มอกปลื้มใจ๋ เนี่ย เดี๋ยวช่วงท้ายรายก๋าน เฮาจะได้เอามาเปิดสายหน้าไมค์มาอู้ มาเอ่ย มาเล่าสู่กั๋นฟัง ในวันนี้ตุ๊ปี้ฉายเดี่ยว เดี๋ยวรอตุ๊ปี้เคเปิ้นจะมาตันบ่ตันบ่ฮู้ แต่ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ เนาะ ก็จะ วันนี้จะเอาปกิณกะ เรื่องคติธรรมกำสอน เป๋นนิทานเรื่องบ่าเก่า เอามาเล่าสู่กั๋นฟัง และเป๋นคติสอนใจ๋ได้ดีเนาะ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ฟัง ฟังแล้วกึ๊ดตวย แล้วก็นำไปประพฤติปฏิบัติว่า อ๋อ เป๋นอย่างอี้ อ๋อ เป๋นอย่างอี้ เป๋นนิทานบ่าเก่า วันนี้จะเป๋นเรื่องของกำสอนของแม่เสือ กำสอนของแม่เสือเป๋นอย่างใดนี่ ก็หื้อตั้งอกตั้งใจ๋ติดต๋ามฮับฟังกั๋น แล้วช่วงท้ายจะได้ฮู้ว่า อ๋อ มันเป๋นคติสอนใจ๋อะหยังพ่อง เฮาฟังแล้วได้อะหยังพ่อง เรื่องก็มีอยู่ว่า กาลครั้งนึ่ง ในป่าดงดิบอันกว้างใหญ่แห่งนึ่ง ป่าดงดิบสมัยก่อน โอ้ย ต้นไม้เป๋นขนเลย มันตึงความจุ่มจื้น มันตึงเย็น มันตึงเหมือนฝนตก น้ำมันหยดจากต้นไม้ ต้นไม้นี่เป๋นขน สมัยบ่าเดี่ยวนี้บ่มีหา บ่ปะแล้วเน่อ นั่นเปิ้นฮ้องว่าป่าดงดิบ เป๋นป่าทึบตี้จื้น แล้วก็จะมีกาหมู่สิงสารสัตว์ต่างๆ เข้าไปอาศัยอยู่ เพราะมันเป๋นป่าตี้อุดมสมบูรณ์ กาลครั้งนึ่งในป่าดงดิบอันกว้างใหญ่แห่งนึ่ง อันเป๋นตี้อยู่ของเหล่าสัตว์ตังหลาย ซึ่งในป่าดงดิบอันนั้นนี่ ศรัทธาญาติโยมตังหลาย ก็ได้มีครอบครัวของเสือครอบครัวนึ่ง อาศัยอยู่ และในระหว่างนั้น แม่เสือกับลูกเสือ เปิ้นก็ใจ๊จีวิตอยู่ในครอบครัวของเปิ้นอยู่ ก็เล่นอยู่กั๋นต๋ามประสาป้อแม่ลูกกั๋น จู่ๆ ก็มีหมาบ้าตั๋วนึ่ง มีหมาบ้าตั๋วนึ่งเนี่ย เตียวเข้ามาหาแม่เสือ แม่เสือหันว่าหมาบ้านั้นเตียวเข้ามาหาก็อั้นแหละ แม่เสือก็ปาลูกเสือเนี่ย ตี้ก่ำลังเล่นกั๋นอยู่ในป่า หมาบ้ามาปุ๊บ แม่เสือหันก็ปาลูกเสือเนี่ย เตียวหนีเห ปาลูกเสือเตียวหนีหื้อไก๋จากหมาบ้าตั๋วนั้นไป คือบ่อยากจะปะ บ่อยากจะปะ บ่อยากจะพบเจอ บ่อยากอู้อยากคุยเอี้ย ก็เลยปาลูกเสือเตียวหนีไปแหมตางนึ่ง เมื่อหมาบ้าตั๋วนั้นหันแม่เสือเตียวหนีไป หมาบ้าตั๋วนั้นก็เลยยิ้มกระหยิ่มใจ๋ หาว่าเปิ้นโก๋ตั๋วเก่า หาว่าไอ้เสือตั๋วนั้นน่ะ มันโก๋เฮา ขนาดเฮาเป๋นหมานะ แต่แม่เสือตี้หนีไปนี่บ่ใจ้ด้วยความโก๋ ศรัทธาญาติโยมตังหลาย แม่เสือปาลูกเสือเนี่ยเตียวหนีออกไป ก็คือบ่อยากจะปะ บ่อยากจะพบเจอ บ่อยากจะอู้จะคุย บ่อยากตี้จะเสวนาตวย นี่ ลูกเสือหันอย่างอั้น ลูกเสือก็เลยถามแม่ ถามแม่มัน แม่เสือนี่ก็ตอบไปว่า ลูกเอ๋ย เจ้าฮู้ก่อ ว่าหมาตั๋วนั้นน่ะมันเป๋นหมาบ้า และก๋านตี้เฮาจะไปเอาชนะมันน่ะ มันบ่ใจ้เรื่อง มันบ่เป๋นเรื่องตี้ว่าน่าภาคภูมิใจ๋ นี่ แม่เสือเปิ้นสอนลูกเปิ้น สอนลูกว่า ลูก หมาตั๋วนั้นเฮาฮู้แล้วว่ามันเป๋นหมาบ้า หื้อเฮาเล็งไปเห เฮาบ่ต้องไปใก้กับมัน ก่อนเฮาไปใก้ไปคลุกคลี ไปเสวนากับมัน เผลอๆ เนี่ย เฮาจะโดนหมาบ้าตั๋วนั้นมันขบ และเอาเจื้อบ้ามาติดตั๋วเฮา อันนี้แม่เสือเปิ้นสอนลูกเปิ้นไว้ หื้อลูกจ๋ำไว้ว่า บ่ใจ้ทุกคนหรอกตี้จะมีกล้าปอตี้จะไปลดตั๋วสู้ หรือว่าไปทะเลาะเบาะแว้ง อันนี้แม่เสือเปิ้นสอนลูกเปิ้น เฮาฮู้ว่าเป๋นหมาบ้าแล้ว หื้อเฮาหลีกหนีเห เฮาบ่ต้องไปใก้ เฮาบ่ต้องไปเสวนา บ่ต้องไปคบ ไปผิดโหกั๋น ดีบ่ดีมันจะเอาเจื้อบ้ามาติดโหเฮา อุปมาอุปไมยก็เปรียบเหมือนกับคนนี่ ศรัทธาญาติโยม เฮาบ่จ๋ำเป๋นต้องไปเอาชนะคนทุกๆ คนหรอก เฮาบ่จ๋ำเป๋นจะต้องไปเอาชนะกับคนสี่ประเภทดังต่อไปนี้ เพราะว่าก่อนเฮาไปเอาชนะชิงดีชิงเด่นกับมันเนี่ย มันบ่มีประโยชน์ มันทำหื้อเฮาเสียเวลาบ่ดาย สี่ประเภทตี้ว่าก็คือ อันนี้เปรียบเสมือนว่าคนสี่ประเภท ประเภทตี้นึ่งก็คือ ใจ๊ความโมโหหรือใจ๊ความโกรธ เปื้อตี้จะกลบเกลื่อน นี่ ใ ใจ๊ความโมโห ความโกรธเนี่ย ในก๋านกลบเกลื่อนความผิดของตั๋วเก่า คนประเภทอย่างอี้นี่ ศรัทธาญาติโยมตังหลาย มักจะแสดงอาก๋านบ่ปอใจ๋ออกมาตันที เมื่อมีก๋านอู้ หรือว่าก๋านสนทนาออกมาแล้วบ่เป๋นอย่างตี้ตั๋วเก่าได้ตั้งใจ๋ได้กึ๊ดเอาไว้ บางครั้งก็แสดงความก้าวร้าว ด้วยท่าทางและกำอู้ เพื่อจะหื้อเป๋นก๋านกลบเกลื่อน กลบเกลื่อนเรื่องตี้ตั๋วเก่าบ่ได้ดั่งใจ๋ บ่สมตั้งใจ๋ ได้อู้ได้เล่าไปแล้วว่า เออ ตั้งใจ๋ว่าจะทำอย่างนี้ แต่ว่าทำบ่ได้ พอทำบ่ได้ปุ๊บก็พยายามหาเรื่องอย่างอื่นมากลบเกลื่อน เพื่อหื้อมันป๊นความผิดตั๋วเก่าไป อันนี้ประเภทตี้นึ่ง ถ้าใผเจอคนอย่างอี้ หื้อเฮาเนี่ย หื้อเฮานิ่ง แล้วก็บ่ต้องไปสนใจ๋ และบ่เข้าไปหื้อความสำคัญกับมัน และตั๋วเขาก็จะอึดอัดไปเอง คนประเภทตี้สอง คือคนตี้กึ๊ดว่าตั๋วเก่าถูกอยู่ตลอดเวลา นะ มันตึงมีนี่ ศรัทธาญาติโยม เยียะหยัง ฉันเองอะถูกหมด คนอื่นเยียะหยังมันตึงบ่ถูก เยียะหยังอะมันบ่ถูกสักอย่าง ตั๋วเก่าเยียะถูกหมดนี่ อันนี้เปิ้นฮ้องคนประเภทตี้สอง ถ้าเฮาเจอคนอย่างอี้นี่ อู้ไปก็เหนื่อยเปล่า เพราะว่าเฮาอู้อะหยังไปแล้ว เพราะว่ามันบ่มีเหตุผลอะหยังมาอู้มากมายขนาดไหนอย่างใด หรืออธิบายอย่างใดก็ต๋ามเต๊อะ มันตึงบ่ยอมฟัง มันตึงเอาหัวจ้นฝาอย่างเดียวว่า เออ มึงผิด มึงผิดอย่างเดียว ฉันเนี่ยถูกทุกอย่างเนี่ย เปิ้นฮ้องว่าเป๋นคนตี้เอาความกึ๊ดตั๋วเก่าเป๋นใหญ่ เอาตั๋วเก่าเป๋นไม้บรรทัด เป๋นบรรทัดฐาน ว่าตั๋วเก่าถูกต้อง ขอสุมาอภัย เสียงใค่แห้งไปหน่อย ศรัทธาญาติโยมตังหลาย ตึงบ่ยอมฮับฟังความกึ๊ดหันของคนอื่น เอาความกึ๊ดของตั๋วเก่าเป๋นจุดศูนย์กลาง ฉันถูก ถูกทุกอย่าง นี่ มันเป๋นอย่างอั้น หากใผเจอคนประเภทนี้นี่ ศรัทธาญาติโยมตังหลาย แนะนำหื้อเฮาถอยห่างคนอย่างอี้ไปดีตี้สุด เพราะมันเสียเวลาเปล่า ตี้เฮาจะต้องมาอธิบายอะหยังต่อมีอะหยังเนี่ย หื้อคนตี้บ่อยากฟัง บ่อยากฮับฮู้ บ่ยอมฟังความกึ๊ดหันของคนอื่น คนอย่างอี้มันอู้ไปก็เสียลมปากเปล่าๆ มันตึงบ่เอาเข้าหู มันตึงบ่ฟัง เฮาอู้ไปมันก็เสียเวลาบ่ได้ เปิ้นฮ้องคนอย่างเอี้ยชอบเอาความกึ๊ดหันของตั๋วเก่าเป๋นใหญ่ ถ้าใผเจอคนนิสัยอย่างอี้เนี่ย หื้อเฮาหลีก แล้วก็บ่ต้องไปใก้ หื้อเฮาหายไปเลย บ่ต้องไปยุ่ง บ่ต้องไปเกี่ยวกับมัน เพราะคนอย่างอี้กึ๊ดว่าตั๋วเก่าเนี่ย เก่งอยู่แล้ว ใผเก่งเหลือบ่ได้ ใผเก่งเหลือมันกด มันข่มเหงเอาไว้ บ่ถูก บ่ยอมฮับ นี่คือคนประเภทตี้สอง ใค่ลืมไปละ ส่วนคนประเภทตี้สามนี่ ศรัทธาญาติโยมตังหลาย อันนี้ก็สำคัญเหมือนกั๋นนะ คนประเภทตี้ชอบอยู่เหนือคนอื่นตลอดเวลา นี่ คนประเภทนี้จะชอบอู้จ๋าหื้อตั๋วเก่าเนี่ยดูดีเหียก่อน หื้อความฮู้สึกว่าอยู่เหนือกับคนอื่น ชอบกึ๊ดว่าตั๋วเก่าอยู่สูงกว่าคนอื่นเสมอ และมักจะหาข้อตำหนิติเตียนคนอยู่รอบข้างหรือคนใก้ชิด เปื้อหื้อตั๋วเองเนี่ยดูเด่นดูดีเหลือ อู้ง่ายๆ ว่าเป๋นจุดเด่น คนนิสัยอย่างอี้เนี่ย จะเป๋นผลเสียกับตั๋วเก่า เพราะกึ๊ดว่าตั๋วเก่าเนี่ยบ่มีจุดด้อย เก่งกว่าคนอื่นอยู่แล้ว จึงบ่มีความพัฒนาจิตใจ๋ บ่มีก๋านพัฒนาตั๋วเก่า ไปตางใดตางนึ่งได้ หรือไปในตางตี้ดีตี้สูงนั้น เปรียบเหมือนน้ำ น้ำเต็มแก้ว ล้นแก้วแล้ว เนี่ย เปิ้นเอาน้ำอะหยังมาเติมใส่ เติมใส่ มันก็ล้น เนี่ย มันตึงบ่ยอมฮับเนี่ย มันก็ล้นออก ล้นออก ขว้างไปเหีย โดยตี้บ่ยอมฮับสิ่งใหม่ๆ บ่ยอมฮับสิ่งอะหยังตี้มาเติมเต็ม โดยลืมกึ๊ดไปว่าความบกพร่อง ปมด้อยของตั๋วเก่าเนี่ย มันมีอะหยังพ่อง มันบ่มีใผหรอก ศรัทธาญาติโยมตังหลาย ตี้จะ โอ้ย ดีกู้อย่าง ถูกกู้อย่าง เด่นเหลือเปิ้น คนมันต้องมีผิดพลาด มันต้องมีจุดด้อย ปมด้อยของตั๋วเก่าอยู่แล้ว แต่เฮาบ่หัน บ่หันปมด้อยหรือจุดด้อยของตั๋วเก่า เป๋นน้ำเต็มแก้ว ล้นแก้ว บ่ยอมฮับสิ่งตี้ดีๆ เข้ามา เอาทิฐิของตั๋วเก่าเป๋นตี้ตั้ง ฉันดีเลิศประเสริฐศรี ดีพร้อมทุกอย่าง ไม่มีจุดด่างพร้อย มันเป๋นไปบ่ได้ มันตึงมีดีมีโจอยู่ในตั๋วคนนี่ คนกู้คนนี่ ศรัทธาญาติโยม มันมีราคินติดตั๋วอยู่แล้ว จะมีดีมีโจอันไหนนักอันไหนหน้อยเหลือกั๋นเต้าอั้น มันมีตึงขาวตึงดำอยู่ในตั๋ว สีอะหยังวะ มันนักเหลือ จะไปบอกว่าของฉันขาวล้วน ไม่มีด่างพร้อยเลย มันเป๋นไปบ่ได้ องค์พระประธานมาปูน ตึงบ่เจอ คนเฮาข้อผิดพลาดของคนเนี่ยมันมี บ่ว่าตุ๊เจ้าพระเณร บ่ว่าใผตังใดก็ต๋าม จุดด้อยมันมี ข้อผิดพลาดมันมีกู้คน แต่เฮาจะนำข้อผิดพลาด หรือว่าจุดปมด้อยของเฮานั้น มาพัฒนาอย่างใดได้ บ่ใจ้ว่ามีปมด้อย มีจุดด่างพร้อย แต่เก็บเงียบเอาไว้ บ่นำมาพัฒนา บ่นำมาเป๋นครูสอนตั๋วเก่า ว่า อ๋อ ผิดพลาดไปเพราะอะหยัง ผิดพลาดเพราะเรื่องอะหยัง เฮาจะแก้ไขอย่างใด จุดด่างพร้อยของเฮาเนี่ย เป๋นอย่างใด เฮาจะแก้ไขอย่างใด นี่มันต้องกึ๊ดอย่างอี้ เปิ้นฮ้องว่าคนฉลาด เป๋นคนฮู้จักกึ๊ด บ่ใจ้ว่าความผิดตั๋วเก่าปกปิดไว้หมด หันคนอื่นนี่ ดีบ่ได้ เด่นบ่ได้ อันนี้อยู่ในข้อตี้สาม ชอบ เป๋นคนตี้ชอบอยู่เหนือคนอื่นตลอดเวลา ยกตนข่มท่าน ส่วนประเภทตี้สี่สุดท้าย อันนี้ก็สำคัญนี่ ศรัทธาญาติโยมตังหลาย เป๋นคนชอบโยนความผิดหื้อกับคนอื่น นี่ คนตี้ชอบโยนความผิดหื้อคนอื่นตลอดเวลา เป๋นคนประเภทนี้เนี่ย คนประเภทนี้เปิ้นฮ้องว่าเป๋นคนขี้ขลาด ขี้โก๋ บ่กล้าเผชิญหน้า บ่กล้าฮับผลกับสิ่งตี้ตั๋วเก่าทำ คอยหาเรื่องหื้อคนอื่นมาฮับแตน เปิ้นบ่ได้ฮ้องว่าเป๋นคนฉลาดฮู้จักเอาตั๋วรอดหรอก ศรัทธาญาติโยมตังหลาย แต่เปิ้นฮ้องว่าบ่ฉลาด เพราะบ่ฮู้เลยว่าตั๋วเองผิด และยังบ่ยอมฮับความจริง ทำหื้อตั๋วเก่าบ่มีก๋านพัฒนาหรือปรับปรุงตั๋วเก่าหื้อดีขึ้นเลย คนประเภทนี้ เวลาทำผิดอะหยังนะ โก๋ความผิด บ่กล้ายอมฮับความจริง จิไปหาคนนั้น จิไปหาคนนี้ คนนั้นผิด คนนี้ผิด เพื่อตี้จะเอาตั๋วเก่ารอด บ่ใจ้ว่าตั๋วเก่าจะฉลาด มันปิดกั้นตั๋วเก่า ปิดกั้นอย่างใด ก็ในเมื่อเฮาทำผิด เฮาก็ต้องยอมฮับผิดไป แล้วเฮามาแก้ไขเอา บ่ใจ้ไปโยนหื้อคนนั้น เอาไปป้ายคนนี้ แปดคนนั้น ตั๋วเก่าก็บ่ได้พัฒนาเลย บ่ได้พัฒนาจิตใจ๋ บ่ได้พัฒนาร่างก๋าย บ่ได้พัฒนาความกึ๊ดตั๋วเก่า มันก็ติดเป๋นนิสัยอยู่หั้น ตึงสี่ข้อนี่ ศรัทธาญาติโยมตังหลาย ข้อตี้นึ่ง ใจ๊ความโมโหหรือว่าความโกรธเนี่ย เปื้อกลบเกลื่อนเรื่องตั๋วเก่า ข้อตี้สอง คนตี้กึ๊ดว่าตั๋วเก่าถูกตลอดเวลา ข้อตี้สาม คนตี้ชอบอยู่เหนือคนอื่นตลอดเวลา ข้อตี้สี่สุดท้าย คนชอบโยนความผิดหื้อคนอื่น ก็เปรียบเหมือนแม่เสือกับลูกเสือในนิทานนี่ ศรัทธาญาติโยมตังหลาย ตี้แม่เสือบอกว่า ตี้หลบหนีไปเนี่ย คือปาลูกหนีออกไป หันหมาป่าเตียวมาหา ปาลูกเสือหนีไป ไปบ่ได้ไปเพราะความโก๋ เสือขึ้นจื้อว่าเสือเป๋นเจ้าป่า ผ่านมาหมดกู้สิ่งกู้อย่าง ใผหันใผก็โก๋ แต่หมาป่าบ่โก๋ เตียวเข้าไปหา นึกว่าตั๋วเก่าใหญ่ เพราะความบ้า บ้าอำนาจ บ้ากู้สิ่งกู้อย่าง โดยหาฮู้ไม่ว่า ตี้เปิ้นหนีเนี่ย เพราะบ่อยากไปยุ่งเกี่ยว บ่อยากไปอู้ไปเอ่ย บ่อยากไป เพราะบ่อยากมีอะหยังตี้มันติดตั๋วเก่า เฮาหลีกได้ หื้อเฮาหลีกไปเหีย เฮาหลีกเลี่ยงได้ เฮาหลีกเลี่ยงไปเลย บ่ต้องไปคบ บ่ต้องไปอู้ เหมือนตึงสี่ข้อตี้ว่า คนสี่ประเภทหมู่นี้ เฮาฮู้แล้วว่าคนอย่างอี้แล้ว หื้อเฮาหลีกเลี่ยงไป เฮาบ่ต้องไปเสวนา บ่ต้องไปอู้ บ่ต้องไปคบ บ่ต้องไปอู้เอ่ย ก็อย่างตี้ลูกแม่เสือเปิ้นสอนลูกเสือว่า ถ้าโดนหมาบ้าตั๋วนั้นกัดเข้ามา เจื้อบ้ามันมาติดตั๋วเก่า ก็สอนหื้อลูกฮู้ว่า ก่อนเฮาไปคบ ไปเสวนา เฮาก็จะติดนิสัยอย่างอั้น เฮาก็จะเอานิสัยอย่างอั้นของหมาบ้าเนี่ยมาใจ๊ เพราะสี่ข้อเนี่ยมันรวมอยู่ในตั๋วของหมาป่าตั๋วนี้ แล้วเฮาจะไปยุ่งไปเกี่ยวกับมันเนี่ย เป๋นคนตี้หันแก่ตั๋ว เป๋นคนตี้ว่าใจ๊บ่ได้เลย แล้วเฮาจะหื้อลูกหลานของเฮาเข้าไปคบ เข้าไปอู้ เข้าไปคุย ไปคลุกคลีอยู่กับคนประเภทอย่างอี้กา แหมหน้อยเฮาก็ได้ติดนิสัยมันมาอย่างอั้น ก็เหมือนกั๋น เหมือนแม่เสือกับลูกเสือ เฮาฮู้ตั๋วว่าเฮาปอโตเหมือนกั๋น แต่เฮาบ่เอาความปอโต ความตี้ว่าเอาตั๋วของเฮารอดได้นี่ เข้าไปยุ่งเกี่ยว เฮาก็ป๊นภัยไป เฮาก็อยู่ในตั๋วของเฮา ลูกหลานของเฮาก็จะติดสอยห้อยต๋ามนิสัย ติดตั๋วเฮาไปเหมือนกั๋น อย่างตี้ตุ๊ปี้ได้เกริ่นเอาไว้แต่แรกแล้วว่า ก๋านสอนลูกสอนหลาน ก่อนเฮาเป๋นต้นแบบหื้อเขาแล้ว เฮาดัดเขาในต๋อนแรก ในต๋อนตี้เขาเนี่ยก่ำลังเจริญเติบโต ก็เหมือนผ้าขาวตี้ว่า เฮาเอาสีหยังไปแปดไปป้าย ละอ่อนมันก็จะเป๋นสีนั้น ก่อนเฮาป่อยปละละเลย บ่มีศีลบ่มีธรรม ป่อยไปคลุกคลีไปคบเปิ้นฝูงตี้บ่ดี ละอ่อนก็จะติดเอานิสัยหมู่นั้นน่ะ เอามาใจ๊ มาเป๋นแบบอย่าง มาเป๋นต้นแบบ ความผิดพลาดมันก็จะเกิดขึ้น เนี่ย นิทานเรื่องนี้สอนหื้อฮู้ว่า อันใดดีบ่ดี อันใดเฮาควรจะแนะนำละอ่อน ในก๋านตี้จะหื้อเขาใจ๊จีวิตต่อไปอยู่บนโลกใบนี้ด้วยความสงบสุข บ่เป๋นภัยสังคม บ่เป๋นภาระของสังคม อยู่ตี้โตของเฮาก่อน ศรัทธาญาติโยมตังหลาย ละอ่อนอยู่กับเฮา เฮามีโอกาสตี้จะสอน จะบอกเขา แนะนำเขา หลังจากนั้นใหญ่มาหน่อย ละอ่อนมันก็ไปโฮงเฮียน มันก็ไปฮับความฮู้ ไปสู่โลกภายนอก ไปโฮงเฮียน ไปพบปะเปิ้นฝูง ไปพบปะครูบาอาจ๋ารย์ เปิ้นจะแนะนำสั่งสอน เปิ้นฝูงมีตึงดีตึงบ่ดี มาหลายตี้หลายตาง แต่ละตี้สอนลูกสอนหลานบ่เหมือนกั๋น ก๋านคบเจ้าหมู่ ก๋านคบเปิ้นคบฝูง เฮาก็ต้องดูแล เฮาก็ต้องฮู้ เฮาก็ต้องเลิกผ่อ มันตึงมีดีบ่ดี มันตึงปนกั๋น เพราะก๋านเลี้ยงดูเนี่ยมันบ่เหมือนกั๋นลูก ต่างคนต่างมา ต่างคนต่างครอบครัว ต่างนิสัยใจ๋คอ แล้วมาโฮมกั๋นอยู่ในโฮงเฮียน เพราะฉะนั้นเฮาต้องหื้อความฮู้ละอ่อน ตึงในบ้านและก็โฮงเฮียนโต ในบ้านเฮาก็สอน อยู่ในกรอบ อยู่ในศีล อยู่ในธรรม อยู่ในกรอบของก๋านใจ๊จีวิตในแต่ละวัน เอาประสบก๋ารณ์ของเฮาเนี่ยสอน เพราะเฮาผ่านมาแล้ว ส่งละอ่อนไปวัด ไปเฮียนฮู้เรื่องศีลเรื่องธรรม เรื่องของบาปบุญคุณโทษ แยกแยะได้ ส่งละอ่อนไปเฮียนหนังสือ หื้อไปหาความฮู้ หาความก้าวหน้า ครูเปิ้นก็จะหื้อความฮู้ หื้อก๋านเฮียนฮู้สู่สังคม ถ้าละอ่อนมันครบสามอย่าง ละอ่อนจะเจริญเติบโตอยู่ในสังคมอย่างสง่าผ่าเผย เนี่ยก็ฝากศรัทธาญาติโยม ได้ฟังนิทานแล้ว ปกิณกะตี้ตุ๊ปีได้เอามาอู้มาเอ่ย สรุปแล้วเป๋นก๋านตี้ว่า เฮาเนี่ยแหละ คือป้อแม่ ตี้เป๋นต้นบุญต้นแบบตี้ดีตี้สุด ถ้าละอ่อนมันมีครบสามอย่างนี่ พร้อมแล้ว เฮาต๋ายไปก็ต๋ายละ ต๋ายไปสบายอกสบายใจ๋ เพราะละอ่อนกู้คน มันอยู่ในศีล อยู่ในธรรม อยู่ในความปกครองดูแลของเฮา เฮาบ่ต้องไปห่วงนะ ในบั้นปลายชีวิตของเฮา ป่อยเขาดำเนินชีวิตไปแล้ว เฮาได้หื้อแนวทางเขาไปแล้ว เขาก็สามารถตี้จะนำไปปรับใจ๊ในชีวิตของเขาได้ ก็ฝากศรัทธาญาติโยม ฟังแล้วเป๋นอย่างใด ฟังแล้ว อ๋อ เหมือนตุ๊ปีอู้ เหมือนในนิทาน คติธรรมกำสอนตี้ได้นำมาอู้มาเอ่ยหื้อศรัทธาญาติโยมได้ฟังกั๋น ลองเอาไปปรับใจ๊กั๋น ศรัทธาญาติโยม ลองไปปรับใจ๊ในชีวิตประจ๋ำวันของเฮา ลองเฮาบ่วางแผนหื้อเขาเนี่ยละอ่อน บ่วางแผน บ่เป๋นแบบหื้อเขา เปิ้นฮ้องว่าเป๋นต้นบุญต้นแบบ ลองเฮาบ่เป๋นต้นบุญต้นแบบหื้อเขาแต่แรก ละอ่อนมันก็ไปตางผิดๆ สังเกตผ่อตึงวันนี่ อายุ 12 13 มีลูกมีผัว มีลูกมีเมียกั๋นแล้ว เฮียนยังบ่ตันจบ มีหลานน้อยมาหื้อแล้ว เนี่ย สมัยแต่ก่อนลองเปรียบผ่อเต๊อะ 15 16 นี่ยังโดดน้ำตุ้มตุ้มตุ้ม ยังบ่ฮู้ภาษีภาษาหยัง ยังเล่นม้าก้านกล้วยกั๋นอยู่ก็มี สมัยบ่าเดี่ยวบ่ได้เนาะ โอ้ ต้องโทรศัพท์อันนึ่งก็ อายุ 11 12 นี่ โอ้ ต้องอู้กับสาว อู้กับหนุ่มปู้นน่ะ อย่างตี้ผ่านมานี่ ศรัทธาญาติโยมบางคนก็อาจจะได้ผ่อข่าวในก๋างคืน อายุ 12 ไปติดป้อจาย ป้อจายอายุ 15 ถ้าจ๋ำบ่ผิด ฮักกั๋นเนาะ ฮักกั๋น ฮู้จักกั๋นตางเฟซบุ๊ก ส่งไลน์กั๋น อู้กั๋นจึ๊ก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  ตั๋วนี้ก็มีกับแม่เนาะ แม่ก็เล้ง แล้วก็ปี้อ้ายเปิ้นก็ยอมออกโฮงเฮียน ก็เปื้อจะหื้อน้องเนี่ย ส่งน้องเฮียน ปี้อ้ายเลยไปหางานทำเหีย บ่ยอมเฮียนต่อ สละหื้อน้องเฮียน แม่ก็ก๊าขายเปื้อตี้จะเอาเงินมาส่งลูกเฮียน ครอบครัวนี่เปิ้นมีสามปี้น้อง เอ้ย สามแม่ลูก เล้งกั๋นมานี่ ส่งก้าลูกหล้า ลูกแม่ญิงเนี่ยเฮียน ก็ไปปะกั๋นในเฟซบุ๊กเนี่ย ตั๋วปี้อ้ายก็ไปทำงาน สละไปทำงานเป๋นยาม เป๋น รปภ. เปื้อจะเอาเงินมาจ้วยแม่แหมแลง เผลอจีบกั๋นไปจีบกั๋นมา แม่ฮู้ข่าว แม่ฮู้ข่าวก็ตักเตือนก็บอก ว่า "อีหล้าเอ๋ย ต๋อนนี้ก่ำลังอายุเต้าอี้ จะไปมีครอบครัวหยัง ตั้งใจ๋เฮียนหยัง" ก็สอนลูกบอกลูก ลูกคนนี้บ่ปอใจ๋ นี่ศรัทธาญาติโยม ลูกแม่ญิงคนนี้บ่ปอใจ๋ วางแผนกับแฟนหนุ่มเปิ้นน่ะนะ วางแผนกับแฟนหนุ่มเปิ้น ปอดีวันนั้นแม่เปิ้นจะได้เงินก้อนนึ่ง จะเป๋นเงินอะหยัง อันนี้ก็จ๋ำบ่ได้เหมือนกั๋น ได้เงินมาก้อนนึ่ง ประมาณ 7-8 หมื่นนี่แหละ ศรัทธาญาติโยม ลูกสาวฮู้นะ วางแผนกับผัว จะหนีไปอยู่ตวยกั๋น เพราะว่าแม่เนี่ย กีดกั๋น บ่หื้อมีโผ หื้อเฮียนจบก่อน ก็ด้วยความฮักหน้ามืด วางแผน แม่เข้าห้องน้ำอาบน้ำอยู่ หื้อป้อจายนี่วนอยู่แถวฮิมใก้ฮิมหมู่นั้น เผื่อแม่เผลอเข้าห้องน้ำอาบน้ำปุ๊บ เอาป้อจายเข้ามาในบ้าน เปิดประตู๋หื้อป้อจายเข้ามาในบ้านปุ๊บ ไปซ่อนอยู่ในห้องครัว ไปหลบตั๋วอยู่ในห้องครัวปู้นนะ บ่หื้อแม่ฮู้ ลักเอาป้อจายเข้ามาในบ้าน เผื่อแม่อาบน้ำหยังเสร็จเรียบร้อยออกมา เปิดประตู๋ออกมา ตั๋วป้อจายก๋ำมีดในครัวหั้น มาเถิงก็ตึงซ้อม ตึงแตง ตึงนี่โผ ไอ้ตั๋วลูกแม่ญิงยืนผ่อ เฮาหันข่าวแล้ว โอ้ย ศรัทธาญาติโยมตังหลาย ก็เถิงบอกว่ามันบ่น่าเจื้อว่าจะเป๋นไปได้ แต่มันก็เป๋นข่าวจ๋นได้ เป๋นข่าวเรื่องจริง เฮาบ่บอกหรอกว่าตี้ไหน แต่ในประเทศไทยนี่แหละ ใผผ่อ บางคนได้ผ่อข่าวจะฮู้เองว่า อ๋อ ใจ้เรื่องนี้ ได้หันข่าว ผ่อเต๊อะ ข่าวก๋างคืนนั่น มีสะปะ แตง ลุมแตงแม่ ตั๋วแม่ญิงก็ยืนผ่อ แม่ก็ฮ้องโอดฮ้องโอย บ่จ้วยเน่อ แต่เผื่อแม่สลบอยู่ในห้องน้ำ ปากั๋นไปปกผ้าออก ไปปกผ้านะ จะหนีออกไปตางนอก จะหนีไปอยู่ตวยกั๋น แล้วก็เอาเงินของแม่ไป บังเอิญเสียงฮ้องของแม่ มันได้ยินออกไปตางนอก เปิ้นสกัดจับได้อะกะ เปิ้นขังไว้ในบ้าน ปี้อ้าย เป๋น รปภ. เปิ้นไปเป๋นยามก๋างคืน ก๋างวันเปิ้นนอนหลับอยู่แหมห้องนึ่ง ได้ยินเสียงฮ้องก็ออกมาหันแม่นี่ เข่าทรุดลงไป เข่าทรุดลงไป โอ้ย แบบ ไห้ก็น้อง กรี๊ดก็กรี๊ด แต่ด้วยความฮักน้อง น้องเอ๋ย ไปเยียะแม่เยียะหยัง เยียะหยังต้องมาทำอย่างอี้ โอ้ย ไห้ ไอ้ตั๋วป้อจายมันเป๋นหนุ่มอยู่ตี้มันแตง มันก็ตกใจ๋ ตกใจ๋ก็นั่ง นั่งอยู่ก็ตี้เยียะหยังบ่ถูก เพราะว่าตางนอกเปิ้นก็ล้อมไว้แล้ว ตางในก็ปี้อ้ายไห้ กอดศพแม่ไห้อยู่ ตั๋วน้องแตนตี้จะมากอดแม่ แตนตี้จะมาผ่อแม่ เลือดเต็มนั่น มันไปกอดโผมัน ไปกอดไอ้ตั๋วป้อจาย ละอ่อนหนุ่มนะ ละอ่อนหนุ่มนั้นนั่งกอดเข่าอยู่หั้น ก๋ำมีดนี่ ไอ้ตั๋วแม่ญิงก็ล่นไปกอด เอามือไปลูบหลัง ไปปลอบใจ๋ โอ้โธ่ ธัมโม สังโฆ ศรัทธาญาติโยมตังหลาย บ่ฮู้อะหยังมาเกิด โอ้ย กั๋นบ่เสียดายโทรทัศน์นี่เนาะ มันตึงอะหยังสักอย่างนะ ขว้างเข้าไป ก็ย้อนเสียดายโทรทัศน์ มันตึง โอ้ บ่ฮู้จะเอาธรรมอะหยังมาเตสน์นี่ ศรัทธาญาติโยม มันทำได้อย่างใด สุดท้ายมา เข้าไปสถานพินิจ บ่าเดี่ยวตัดสินอะหยังอย่างใดก็บ่ฮู้ไปละ เหตุเกิดเมื่อเดือนตี้แล้วนี่เอง เนี่ย ตี้เอามาอู้เป๋นตั๋วอย่างหื้อศรัทธาญาติโยมฟัง เฮามาหันเถิงบอกว่า ละอ่อนบ่าเดี่ยวนี้ ศีลธรรมในจิตในใจ๋มันบ่มีแล้ว มันบ่เข้าวัดเข้าวา บ่มีศีลบ่มีธรรม บ่ฮู้จักแยกแยะ อะหยังดีอะหยังชั่ว มันเถิงทำไปโดยพลการ เผื่อเปิ้นจับได้ ฮู้เท่าไม่ถึงการณ์ ได้เต้าเอี้ย อู้ได้เต้าเอี้ย อย่างอื่นบ่เกยอู้ เด็กไม่รู้เท่าไม่ถึงการณ์นะ ก็มันบ่ฮู้เต้า ฮู้เต้าบ่เถิงก๋านนะ มันจะเป๋นโผเป๋นเมียกั๋นอยู่ มันจะจีบกั๋นได้อย่างใด อู้แล้วใจ๋ขึ้น แต่นี่ศรัทธาญาติโยม เฮาหันข่าวแล้ว โอ้ย น้ำต๋าก็จะไหล กึ๊ดใค่ด่าก็กั๋วผิดศีล ก็เลยบ่ด่า มำมึกเข้าไว้ เฮาผ่อแล้วมันตึง โอ้ย บ่ฮู้จะเอากำใดมาอู้ละ เนี่ยเป๋นอุทาหรณ์สอนใจ๋ วันนี้ตี้เอาเรื่องนี้มาอู้ ก็เพราะว่าบางครั้งเนี่ยละอ่อนมันก็ฟังอยู่ ในช่วงปิดเทอม ในช่วงวันหยุด เฮาก็ใค่หื้อละอ่อนเนี่ยได้ฮู้ เอาเป๋นตั๋วอย่าง หรือศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตังหลาย ฟังแล้วเนี่ย สามารถไปผ่อย้อนหลังในโทรศัพท์นี่ ฟังย้อนหลังได้ก็ เฮาก็เอาไปเปิดหื้อลูกหลาน มันบ่เข้าวัดก็บ่เป๋นหยัง เอาธรรมะไปเถิงบ้านเลย เดลิเวอรี่นี่ ไป เออ หล่าเอ้ย มานี่ มาฟังตุ๊เจ้านี่เปิ้นอู้ลอ เนี่ย เปิดหื้อมันฟังหั้น ในวันครอบครัว ในวันตี้อยู่ตวยกั๋นพร้อมหน้าพร้อมต๋าเนี่ย เปิดดังๆ หื้อมันฟังหั้น มันก็จะได้เข้าใจ๋ อย่างน้อยเนี่ย เข้าหูมานิดหน่อยเนี่ย มันก็ยังดีนะ มันผ่านหูมันไปหน่อย 10 กำมันเอาเข้าหูอีกกำนึ่ง เออ ก็ยังดี เพราะอย่างน้อยมันได้ธรรมะไปว่า อ๋อ มันจะได้แยกแยะถูก รอมานั่งฟังธรรมะ ฟังนี่ โอ้ย มันเถิงบ่าเยียะบ่าทำเน่อ ละอ่อนบ่าเดี่ยว ก็บอก ฟังธรรมะนะ มันเถิงบ่เอาใส่หู เฮาก็ต้องใจ๊วิธีนี้ ในเมื่อละอ่อนมันหุ้มโทรศัพท์ดู หุ้มโทรศัพท์ก็เอาโทรศัพท์นั่นแหละ หื้อมันหนามยอกเอาหนามบ่งนะ เออ ฟังนี่ อี่แม่จะเปิดนี่ฟังเน่อ ย้านอย่างโจรมันอู้ตวย ฟังตวย ด้วยความเกรงใจ๋มันก็จะฟังพ่องบ่ฟังพ่องนั่นแหละ อย่างน้อยมันได้ฟังมันก็ยังดีอยู่ ดีเหลือมันบ่าเยียะบ่าทำ บ่าฟังหื้อเลย มันก็บ่เข้าใจ๋ เฮาจะมีเวลาไปสอน ไปนั่งสอน ก็เฮาก็บ่มีเวลา ต้องไปเซาะว่าหากิ๋นกั๋น เนี่ยก็ฝากศรัทธาญาติโยม ตักเตือนละอ่อน สอนมันแต่น้อยแต่ยังเยาว์วัย ยังก่ำลังเจริญเติบโต ต๋อนละอ่อนอยู่บ้านเนี่ย ต๋อนพักผ่อน บอกกล่าวสั่งสอน แนะนำมัน เฮาบ่ต้องไปตัดสินใจ๋ ก็มันบ่ฟังอะ สอนแล้วมันบ่ฟังอะ ก็เพราะว่าเฮายอมท้อหื้อก่อน ถอยหื้อก่อน เฮาก็ต้องมีกุศโลบายในก๋านตี้จะหื้อเขามาฟังนะ ก็ต้องมีกุศโลบายในก๋านนี้ ละอ่อนมันก็โจน บางทีก็โจนกั๋นกิ๋นข้าว ก็แต่งเปิดวิทยุ เปิดวิทยุ แต่งฟังไปก็โจนมันกิ๋นข้าว โจนมันเยียะหั้นทำนี่ มันตึงฟัง มันจะหนีไปไหนอะ เนี่ย เฮาใจ๊กุศโลบายในก๋านตี้จะสอนเขา บ่ต้องไปสอนโดยตรง สอนโดยตรงมันตึงบ่เอา ขนาดตุ๊ปีไปสอนในโฮงเฮียนมันตึงจึ๊กจิ๊กจึ๊กจิ๊กเล่นกั๋น อะหยังกั๋น มันบ่ใค่ตั้งใจ๋หรอก ก็หันตุ๊เจ้ามันตึงส่ายหัวละ บ่าเดี่ยวเอาไปเอามามันฮู้จักตุ๊เจ้าแล้ว ผ่อหน้ามาบๆ เนี่ยก็บอกก็สอน จะไปป่อยปละละเลย ยิ่งเศรษฐกิจอย่างอี้ หรือว่ายิ่งเทคโนโลยีต่างๆ มันเข้ามานัก เฮาก็พยายามปรับวิกฤตหื้อเป๋นโอกาส หื้อละอ่อนได้เฮียนฮู้ หื้อละอ่อนได้ศึกษาเฮียนฮู้ควบคู่กั๋นไป ตึงสามอย่างตวยกั๋น ก็คือตึงวัด บ้าน โฮงเฮียน เปิ้นตึงฮ้องว่าเป๋นบวร บวรพระพุทธศาสนา ก็คือตึงในบ้าน ตึงวัด ตึงโฮงเฮน อย่างตั๋วอย่างตี้ตุ๊ปี้ได้เอามาอู้ เอามาเอ่ยหื้อฟังนั้น มันต้องโฮมมือกั๋น ศรัทธาญาติโยมตังหลาย ในวัดก็สอนศีล สอนธรรม สอนธรรมะ สอนแยกแยะ ฮู้ผิดชอบชั่วดี ในบ้านก็สอนก๋านบ้านก๋านเฮือน สอนกิริยามารยาท สอนก๋านวางตั๋ว ก๋านทำตั๋ว หื้อเฮาเนี่ยทำเป๋นตั๋วอย่างแบบอย่าง โฮงเฮนก็จะสอนหื้อละอ่อนได้มีความฮู้ ได้เข้าสู่สังคมตี้ดี ก็ละอ่อนมันครบสามอย่างนี้แล้ว เฮาวางใจ๋ เฮาสบายใจ๋แล้ว ใหญ่มาหน่อยละอ่อนมันปี้ก้าขาแข็ง มันเอาตั๋วรอดได้ เฮาก็ป่อยวาง เฮาสบาย สบายอกสบายใจ๋ เฮาบ่ต้องไปห่วงหยังแล้ว เพราะว่าละอ่อนมันได้ความฮู้มาเต็มๆ หมดแล้ว อ่ะ ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ต๋อนนี้เฮาจะเปิดสายหน้าไมค์ มาฟังตุ๊ปี้อู้อยู่รูปเดียวต๋นเดียวก็ เอ๊ะ ฟังไปใค่หลับ บางทีฟังไปก็เคิ้มไป ทั้งนี้ทั้งนั้นก็โทรมาอู้มาเอ่ย มาตั๊กมาตาย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด อย่างตี้บอกแล้วว่า วันนี้เอาความประทับใจ๋มาเล่าสู่กั๋นฟังว่า ได้ไปทำบุญตี้ไหนพ่อง ไปมาแล้ว โอ้ย อิ่มอกอิ่มใจ๋ หรือว่าลูกหลานได้หันหน้าลูกหลาน อยู่ต่างจังหวัด ไปทำงานอยู่ต่างจังหวัด มารดาสาเก่าดำโหมาแอ่วมาเนี่ย มาเล่าสู่กั๋นฟังนี่ ศรัทธาญาติโยม แล้วเฮาจะได้ฮู้ว่า อ๋อ ตังนั้นเป๋นอย่างอี้ ตังนี้เป๋นอย่างอั้น เป๋นก๋านเสริมสร้างสัมพันธไมตรี หรือว่ากัลยาณมิตรตี้ดีต่อกั๋น และก็หื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ต๋อนนี้อากาศฮ้อนนี่ ศรัทธาญาติโยม อากาศฮ้อน จะไปตังใดมาตังใดทีก็ ไหนจะแดดฮ้อน ไหนจะโควิดวะ ไหนจะ โอ้ย ต่างๆ นานา บ้านใผเมืองใผเล่นน้ำพ่อง หรือว่าประเพณีอย่างใดก็มาเล่าสู่กั๋นฟังได้นี่ ศรัทธาญาติโยมตังหลาย โทรกั๋นมาได้เน่อ เบอร์โทร โทรย้ำแหมกำนึ่งเน่อ จดเอาไว้สำหรับใผตี้ก่ำลังมาฟังใหม่ เอ๊ะ ตุ๊เจ้านี่อู้ เปิ้นอยู่ตังใดอย่างใด ใค่ฮู้จัก โทรกั๋นมาได้เน่อ หรือจดเบอร์โทรกั๋นเอาไว้ 082 611 2245 082 611 2245 082 611 2245 บ่ใจ้ใบ้หวยนะ หวยออกไปแล้ว ใผรวยพ่องก็บอกเน่อ เป๋นเบอร์โทรศัพท์หน้าไมค์ หื้อศรัทธาญาติโยมโทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ต๋อนนี้รออยู่ เปิดสายหน้าไมค์แล้วเน่อ โทรมาอู้มาจ๋า อยู่ตังใดจ๊า ไปตังใดมาตังใด อ่ะ มาเล่าสู่กั๋นฟัง 082 611 2245 ระหว่างรอมา รอสายหน้าไมค์อยู่ ต๋อนนี้ก็ ตุ๊ปี้ก็จะอู้กั๋นไปเรื่อยๆ เนาะ ก่อนใผว่างก็โทรกั๋นเข้ามาได้ อ้าว ฮับสายก่อนนะ เจริญปอน ฮัลโหล ได้ยินแล้วเนาะ ฮะ เหมือนอย่างว่าเนาะ อ๋อ ก่ำลังได้ยินนี่เนาะ ตุ๊เจ้ายองวัดโมงน้อย ป่าซาง ตุ๊เจ้ายองป่าซางวัดโมงน้อย ออกรายก๋านตั้งแต่ วันเสาร์กับวันติ๊ดเน่อ อ๋อ วันเสาร์วันติ๊ด อี่แม่ฟังตางใดนี่ สถานีใด อยู่ฝั่งข้างเจ้า ฮะ อยู่ข้างเจ้า อยู่ข้างเจ้า อ๋อ โบกข้างเนาะ โบกข้าง อ๋อ นี่เอง ฟังวิทยุหรือว่าผ่อตางเฟซบุ๊ก ฟังวิทยุเจ้า อ๋อ วิทยุ 104 เนาะ เจ้า ชัดเจนดีเนาะ เออ ดีเจ้า อ๋อ ดีละ ดีละ ก็ก่อนฟัง ก่อนมีโทรศัพท์นี่ก็ไปผ่อได้เน่อ เอาไปเปิดหื้อละอ่อนฟังหั้น ตางปู๊นเป๋นใด ฮ้อนเนาะ เจ้า ไหว้สาเจ้า สาธุ สาธุ บุญฮักษาเน่อ อี่แม่ตางเปิ้นโทรเข้ามาแล้วก็ โอ้ ตุ๊เจ้าอู้ดีครับ เนี่ย ศรัทธาญาติโยมมันตึงอย่างอี้แหละ ละอ่อนเฮาก็ค่อยบอกค่อยสอนกั๋นไป อ่ะ โทรกั๋นมาได้เน่อ 082-611-2245 ก็โทรกั๋นเข้ามาได้ อย่างตี้บอกศรัทธาญาติโยมตังหลาย ต๋อนนี้อากาศมันฮ้อน 7 วันอันตรายนี่ก็ยังมีอยู่เนาะ บางคนก็ก่ำลังจะเดินตาเดินตางปิ๊กไปเยียะก๋าน ไปทำงานต่างจังหวัดต่างอำเภอกั๋น บางคนก็ก่ำลังเดินตาเดินตาง บางคนก็พักผ่อนกั๋นอยู่ แต่อากาศฮ้อนๆ นี่ ใจ๋จะไปฮ้อนเน่อ ศรัทธาญาติโยมตังหลาย ใจ๋จะไปฮ้อน อากาศฮ้อนบ่เป๋นหยัง พยายามตั้งสติ ขับรถขับลากา อะหยังต่างๆ เยียะอะหยังทำหยังหื้อมีสติตลอดเวลา อากาศฮ้อน เฮาก็พักผ่อน พักสักกำนึ่งมันก็หายฮ้อนเนาะ แต่ใจ๋เฮาจะไปฮ้อน บางทีครับ ต่างคนต่างรีบเร่งกั๋นนะ บางคนก็ฟังหมู่ต่างจังหวัดนี่ปิ๊กเข้ากรุงเทพฯ ก็เข้าไปเยียะก๋านเยียะงานก็ลู่กั๋นขึ้นรถวะ ขับรถ บางทีเอารถส่วนโตวมาก็ขับรถไป ไปเฉี่ยวไปจนไปนี่กั๋น อันตราย 7 วันอันตราย อันนี้ก็ยังมีอุบัติเหตุเกิดขึ้นอยู่ เพราะฉะนั้นต้องระมัดระวัง ตี้สำคัญนี่ ใจ๋ต้องเย็นหน่อย จะไปใจ๋ฮ้อน ก่อนใจ๋ฮ้อนมันเกิดกา มีกาเรื่องกาลาว ต่างคนต่างใจ๋ฮ้อน ต่างคนต่างรีบเร่งเนี่ย มันบ่จบบ่สิ้น มันจะมีกาเรื่องกาลาว เพราะฉะนั้นก่อนเฮาใจ๋เย็นหื้อหน่อยนึ่ง มีหยังก็อภัยกั๋นไป ใจ๋เย็นหื้อหน่อย งานเฮาก็จากตี้ฮ้ายๆ มันก็จะดีกว่า ลองเฮาไปมีเรื่องมีราวกั๋น เออ งานก็ไปบ่เถิงฝั่ง ไปบ่เถิงตี้สักกำ เออ ต้องมีเรื่องมีราวแหม แตนตี้เฮาจะขับรถไปแล้วก็ไปเถิงตี้ทำงาน ไปได้ทำก๋านทำงานได้ แต่กลับไปมีเรื่องมีราวมาติดขัดเนี่ย จ๊าเหลือเก่าแหม เพราะฉะนั้นตั้งสติเอาไว้ อะหยังนิดๆ หน่อยๆ ก็อภัยกั๋นไป เพราะต่างคนเปิ้นฮ้องว่า ต๋อนนี้ต่างคนต่างรีบเร่งกั๋น แต่ตี้แน่ๆ ก็บ่ดีลืมนะ แอ่วกั๋นโม่นแล้วก็ลืมเรื่องโรคภัยไข้เจ็บต่างๆ ตี้เกิดขึ้นนะ มันยังบ่หายไปไหนเน่อ ศรัทธาญาติโยม ป้องกั๋นกั๋นเอาไว้ ยิ่งอากาศฮ้อนๆ อย่างอี้นะ อากาศฮ้อนๆ อย่างอี้ โอ้ย มันจึง มันชอบ แล้วบ่าเดี่ยวมันติดกั๋นง่าย มันจึงรอบบ้านรอบเมือง รอบวัดรอบวา มีกู้ตี้กู้ตาง ตั้งแต่ผ่อหน้ากั๋น เออ แหมวันนึ่งติดแล้ว เนี่ย มันติดกั๋นง่าย ไอ้ต๋ายนี่เฮาบ่โก๋ ศรัทธาญาติโยม มันต๋ายแล้วก็จ้างมันเต๊อะ ดีเหมือนกั๋น ต๋ายแล้วก็เผาเอง แต่มันบ่ต๋าย มันเสียเวลา ไปไหนก็บ่ได้ ต้องมากักตั๋วเวลาติด กักตั๋วแล้วก็เปิ้นเอาน้ำมาสุกหูดังมาตึง ไข้แก๊น ไข้จาม ไข้กู้สิ่งกู้อย่างอยู่ ไป บ่เจื้อลองแยก ลองเอาไปสวักฮูดังอะ ปอตอ จริง อสม. บางคนอะ เปิ้นสวักฮูดังนี่ แย่เข้าไปจุก สะดุ้งโยง แต่นะ ศรัทธาญาติโยม เถิงว่าปรารถนาเนาะ ฉีดก็ฉีดแล้ว ฉีดสามเข็มแล้ววัคซีนนี่ ศรัทธาญาติโยม แอสตราเซเนกากาอะหยังก็ฉีดมาแล้วสามเข็ม ก่อนฉีดเข็มตี้สี่แหมก็ ตี้ยังบ่ได้ฉีดอยู่ ต๋อนนี้ก็คือ ฟอร์มาลีน ก่อนเข็มตี้สี่ก็ฉีดฟอร์มาลีนอย่างเดียวปอละ แต่นะ ศรัทธาญาติโยมตังหลาย มันหลายอันหลายอย่าง เอาเชื้อโรคเข้ามานี่หลาย สามเข็มแล้วเนี่ย ปอแล้ว แต่ก็ยังดียังรอดมาแล้วเนี่ย บ่ฮู้จะรอดไปแหมกี่วัน แต่ก็ต้องระวังกั๋น เฮาป้องกั๋นตั๋วเก่า เฮาระวังเฮาอะ ดีแล้ว ต่างคนต่างระวัง เจื้อมันก็อาจจะเบาบางลงไป ศรัทธาญาติโยม มันติดแล้ว มันเสียเวลาทำมาหากิ๋น เฮากักตั๋วแต่ต๊องเฮามันบ่กักอะ เถิงเวลามันก็ฮ้องจ๊อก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  ใค่กิ๋นใค่อยาก เฮาต้องมากักตั๋วมาเสียเวลาแหม มันก็เลยก๋ายเป๋นว่า โอ้ น่าเบื่อหน่าย เพราะฉะนั้นแล้วเนี่ย หื้อเฮาดูแลสุขภาพ ดูแลตั๋วเก่าของเฮา หื้อดีตี้สุดอะ ก็มันติดแล้วก็จ้างมันเต๊อะ เฮาทำ เฮาถือว่าเฮาดูแลสุขภาพอย่างดีตี้สุดแล้ว แต่มันติด อ่ะ ก็ปล่อยมัน ต๋ามกรรมต๋ามเวรมันไป ใผตี้สุขภาพดีแล้วก็บ่มีโรค บ่มีภัย บ่มีโรคประจ๋ำตั๋ว อันนี้ก็ยังแควนหน่อย เพราะภูมิต้านทานมันมี ใผตี้มีโรคประจ๋ำตั๋วนี่ หื้อระมัดระวังหน่อย คันเป๋นนี่มันก็ คันเป๋นมาแล้วนี่มันก็ลำบากหน่อย เพราะว่าเจื้อโรคมันจะง่าย เพราะมันมีช่องทางอยู่แล้ว อันนี้อันตราย ก็หื้อศรัทธาญาติโยมเนี่ยเฝ้าระมัดระวังกั๋น ใผตี้เป๋นแล้ว ตี้ติดแล้วก็หื้อก๋ำลังใจ๋เนาะ บางคนก็ก่ำลังกักตั๋วอยู่ บางคนก็อยู่โฮงบาลสนามอยู่ ก็ขอหื้อก๋ำลังอกก๋ำลังใจ๋ บ่ต้องไปท้อ บ่ต้องไปเสียอกเสียใจ๋ ถือว่า อ่ะ ฟาดเคราะห์ไปเห เนี่ย บ่าเดี่ยวดีเนาะ ก๋านแพทย์เปิ้นดี เพราะว่าเปิ้นมียา เปิ้นฮ้องว่ามีหัวเจื้อตี้สามารถยับยั้งได้ อ่ะ โทรกั๋นเข้ามาได้เนาะ ศรัทธาญาติโยมตังหลาย 082 611 2245 ดักแซ็ตดักสอยเนาะ หรือว่าฟังแล้วเคลิ้มแล้วเพลิดเพลินไป อ่ะ โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นหน่อย ตุ๊ปี้จะได้ฮู้ว่า เออ โทรมาจากตังใดพ่อง ใผฟังพ่อง กาว่าก่ำลังกิ๋นเล้งกั๋นยังบ่เสร็จเต๊อะกา อ่ะ ติดลมก็มาอู้มาเอ่ย มาตักมาตายกั๋น เอามาอู้กั๋นต่อเรื่องของก๋านใผตี้ก่ำลังฮักษาตั๋วอยู่ตี้โฮงบาล ก็ขอหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น จะไปท้อ คนเฮามันเกิดมา มันเกิดขึ้นได้ มันก็หายไปได้เหมือนกั๋น ใจ้ แต่มันเสียเวลาเฮาหน่อย แต่อั้นบ่ได้ ก็ทำใจ๋ถือว่าพักผ่อนไป บ่าเดี่ยวเปิ้นฮ้องเป๋นภาษาใหม่ เปิ้นว่า เออ เข้ากรรม ไปเข้ากรรมมา ก็ดีเหมือนกั๋นเนาะ ได้พักผ่อน ได้พักสมอง ได้พ่อง อิดมาเมินนะ ตังก๋านแพทย์เปิ้นมียาดี เปิ้นดูแลเฮาอย่างดี เฮาก็หายเร็วเนาะ อ่ะ ขออนุญาตฮับสายเนาะ เจริญปอน จากตางใด บ้านทา ทาตางใด ทาหยังเอ่ย อะหยังก่อ อ๋อ เป๋นใดฮ้อนเนาะ ฟังแล้วเป๋นใดพ่อง อ๋อ ฮะ อ๋อ จัดเมินแล้ว แล้วก็ออกรายก๋านกู้วันเสาร์วันติ๊ดเน่อ ตั้งแต่ 8 โมงเถิง 10 โมง 2 ชั่วโมง ก็สามารถเปิดติดต๋ามมาฟังกั๋นได้ ต๋ามหลักแล้วจะมีสองรูปสองต๋นนะ เปิ้นฮ้องตุ๊เจ้ายองป่าซาง จะเป๋นกู้ท่องกั๋น วันนี้เปิ้นติดกิจนิมนต์ เปิ้นมาบ่ตัน ก็เลยฉายเดี่ยว บ่มีใผมาลูไมค์เนี่ย เออ มีใผมาลูไมค์ดีเนาะ ฮะ ใจ้ ใจ้ เฮาต้องดูแลตั๋วเฮาตวยเนาะ ดูแลสุขภาพของเฮา อ๋อ เออ ใจ๋เฮาไปแล้วก็บ่เป๋นหยัง ใจ๋เฮาไปแล้ว อ๋อ นั่นแหละ ฮ้อนก็ใจ๋เย็นๆ เยียะหยังเฮาใจ๋เย็นๆ ฟังธรรมะไปเรื่อยๆ หลายรูปหลายต๋น เปิ้นจะมีวันค่ำแหละวนกั๋นมา เปิ้นจะมาหื้อธรรมะ ฟังธรรมะน่ะใจ๋เย็นดี อากาศเถิงตังนอกมันจะฮ้อน ตังในมันเย็น มันก็ยังดี ว่า เออ บ่เป๋นหยังดู ก๋านเฮาตานหาคนต๋ายน่ะ บ่ว่าจะเป๋นป้อเป๋นแม่ เป๋นกู้ผัวตั๋วเมีย เป๋นอะหยัง เป๋นลูกเป๋นหลานหยังก็ต๋าม เฮาตานไปหื้อเปิ้นน่ะมันดีแล้ว เปิ้นได้กิ๋นได้ฮับได้นี่ เปิ้นจะมาปิดกั้นว่า เออ อันนี้ผัวเมียกั๋นห้ามตานหากั๋นเน่อ ใผไปว่า ก็ตานได้ ตานได้ ก๋านตานนะ ก๋านตานเฮาตานได้เน่อ ทำไปเต๊อะ เออ ตานหาป้อหาแม่ หาปี้หาน้อง หาอุ๊ยหาหยังก็สามารถทำได้ สาธุ สาธุ บุญฮักษานะ อ่ะ แหมสายนึ่งซ้อนกั๋น แต่เจ๊าโทรกั๋นมาใหม่เน่อ โทรกั๋นเข้ามา 082 611 2245 ยังมีเวลาอยู่เน่อ เอ๊ะ วันนี้เป๋นจะใด ฮู้สึกนะ เอฟซีหน้าใหม่นัก เปิ้นโทรเข้ามา เอฟซีเก่าๆ ไปตางใดหมดเนาะ ดักแซ็บดักสอยนี่บ่โทรเข้ามา ฮับสายกั๋นเนาะ เจริญปอน ไหว้สาเจ้า จากตางใด เจียงใหม่ อำเภอ ฮะ อู่โมนเนาะ ฟังยองอู่โมน ฟังแล้วเป๋นใดพ่อง เสียงคุ้นๆ อยู่ ตังปู๊นเป๋นใดพ่อง เจียงใหม่นี่เป๋นใด ปี๋ใหม่เมืองโมนเน่อ อ๋อ บางทีสายมันซ้อนกั๋นเนาะ สายมันซ้อนกั๋น กดบ่ใค่ตัน ก็ดีละ กด วันนี้กดตันนี่แสดงว่าวันนี้มีโจค ต้อนฮับปี๋ใหม่เมืองละ โจคดีละ สาธุ สาธุ บุญฮักษาเน่อ สาธุ สาธุ บุญฮักษาเน่อ ตังเจียงใหม่ กดบ่ใค่ตันว่า เป๋นหยัง กดมาเรื่อยๆ บางทีมันอาจสายซ้อนกั๋นเนาะ สายซ้อนกั๋นก็กด บางทีก่อนวางสายก็กดไว้เลย บางทีมันก็จะเด้งขึ้นมา เพราะโทรศัพท์มันใจ๊อันเดียวเนาะ อ่ะ ก็โทรกั๋นเข้ามาได้ 082 611 2245 โทรมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋น ฟังอยู่ตังใดจ๊ะ อี่ป้ออี่แม่ แม่อุ๊ยฟังแล้วเป๋นอย่างใด เฮาก็จะได้อู้ได้เอ่ย ได้ฮู้จักกั๋นเนี่ย สำเตื่อตุ๊ปี้ผ่านไปตังปู๊นพ่อง ได้ฮู้ว่า อ๋อ อี่แม่อยู่บ้านนี้ อี่ป้ออยู่บ้านนี้ จะได้ไปแอ่วหาพ่อง เจริญปอน เจ้า ไหว้สาเจ้า เสียงแจ้วแจ้วมาแล้ว ตังใดหา ใก้ๆ ศาลากลางเนี่ยเจ้า อ๋อ ศาลากลางมาแล้ว ได้ฟังท่านเลย จบรายการแล้วก็จะขออนุญาตไปสรงน้ำพระครูบาศรีวิชัย แล้วก็ครูบาต่างๆ วัดต่างๆ ในเมืองเชียงใหม่นะเจ้า อ๋อ สาธุ สาธุ โอ้ย บุญ บุญ บุญฮักษา เป๋นใด ไอ้เจียงใหม่ม่วนเนาะ ปี๋นี้ ม่วน ม่วนดีก็ฮ้อน แต่ฮ้อนแล้วก็จุ่มใจ๋เจ้า ใจ๋ละ ใจ๋ละ ใจ๋เจ้า ดีละ ดีละเนาะ บุญปกปักฮักษาดีละ สรงน้ำพระ สรงน้ำเจ้า ได้พรจากรายการท่านแล้วก็ โอ้ย หัวใจ๋ฟองแล้วเจ้า ดี เนี่ย เป๋นก๋ำลังใจ๋กั๋นเนาะ หัวใจ๋ปองเนี่ย เปิ้นว่าบุญเข้าเต็มโตเน่อ สาธุเจ้า บุญฮักษา บุญฮักษา จากศาลากลาง เปิ้นไปตระเวนสวดเส้าดำหัวครูบาอาจ๋ารย์ ดีอะ ทำไว้เป๋นประเพณี เป๋นฮีตฮอย เฮาบ่ลืมบุญคุณคน บ่ลืมบุญคุณครูบาอาจ๋ารย์ เนี่ยมันดีนะ ทำมาค้าขายหาหยังมันก็เจริญก้าวหน้า มีกาอันจะเจริญรุ่งเรืองยิ่งขึ้นไป ก่อนใผลืมหรือว่าเนรคุณป้อแม่ ลืมบุญคุณป้อแม่ ลืมบุญคุณครูบาอาจ๋ารย์ ต่อหื้อไปทำมาหากิ๋นหยัง ต่อหื้อไปบนบานศาลกล่าวตี้ไหน มันตึงมีก๋านล่มจ๋มนี่ ศรัทธาญาติโยม แต๊นะ เป๋นเรื่องจริงนะ อันนี้นะ ใผเลี้ยงดูป้อแม่ ยามเฒ่ายามแก่ยิ่งดี เปิ้นฮ้องเป๋นพระในบ่า อย่างตึงวันนี่ตุ๊ปี้ มีแม่ เหลือก้าแม่อยู่ตึงวันนี่นะ อยู่บ้านเดียวกั๋นนี่แหละ แต่ตุ๊ปี้ก็บ่ละบ่ลืมเปิ้น ไปมาหาสู่ดูแลเปิ้นอยู่ เปิ้น 80 ป๋าย ก็หื้อเปิ้นอยู่กับบ้านหั้น บ่ได้ไปไหน ตุ๊ปี้ก็ส่งข้าวส่งน้ำหื้อเปิ้นปากเดียว ก็ดูแลเปิ้นนั่น จีวิตเฮาก็เจริญรุ่งเรืองก็ดี ศรัทธาญาติโยม ใผบ่ลืมบุญคุณป้อแม่ ใผบ่ลืมบุญคุณครูบาอาจ๋ารย์ สะเก๊าดำหัวเปิ้น เถิงเปิ้นจะล้มหายต๋ายจากไปแล้วก็ต๋าม เฮาก็สามารถตี้จะทำบุญไปสะเก๊าดำหัวเปิ้นได้ โดยก๋านไปทำบุญ เอ่ยจื้อเปิ้น นึกเถิงเปิ้น เฮายังบ่ลืมบุญคุณเปิ้น หรือใผมีโกศ มีกระดูก มีอะหยัง เฮาก็เอาไปหดไปตี้โกศตี้กระดูกของเปิ้นได้ เนี่ยเป๋นก๋านตี้ว่าเฮาแสดงความกตัญญูกตเวที บ่ลืมบุญคุณ เปิ้นหื้อเฮาเกิดมา จ๋นใหญ่เป๋นผู้เป๋นคน ตึงวันนี้เฮาก็ได้เปิ้น เมื่อเปิ้นล้มหายต๋ายจาก หรือว่าเมื่อเปิ้นเฒ่าแก่ลงไปแล้วเนี่ย เฮาก็เลี้ยงดูเปิ้นตอบแทน ไปป่อยปละละเลยเปิ้น ก๋านเฮาไปป่อยปละละเลยในระหว่างตี้เปิ้นจ้วยเหลือตั๋วเก่าบ่ได้แล้วเนี่ย อันนั้นเนรคุณสุดๆ ก็เหมือนข่าวตี้ตุ๊ปี้ได้เล่าหื้อฟังนะ อันนั้นนี่มันสุดเหสุดนะ มันบ่ฮู้จะไปสุดตางใดแล้ว ยามเฒ่ายามแก่ดูแลเปิ้น คนเฒ่าเปิ้นขี้น้อยใจ๋นะ คนเฒ่าเปิ้นขี้น้อยใจ๋เนี่ย ลองกองหาลูกหาหลาน กองผ่อก้าหนตาง เมื่อใดลูกหลานจะมาแอ่วหา เมื่อใดลูกหลานจะเข้ามาตักมาตาย เปิ้นงอม เปิ้นน้อยใจ๋ ก็ไปหื้อก๋ำลังใจ๋เปิ้น ไปสะเก๊าดำหัว ไปตักไปตาย เปิ้นก็หายงอม เปิ้นก็จื้นอกจื้นใจ๋ โอ้ เปิ้นเหมือนหัวใจ๋ปองขึ้นมาเลยแหละ ก่อนหันลูกหันหลานนี่นะ เพราะฉะนั้นแล้วเนี่ย บ่ดีละ บ่ดีลืมเปิ้นเน่อ ไปสะเก๊าดำหัว บ่าเดี่ยวก็ยังตันอยู่นะ ก็ยังอยู่ในเทศกาลของก๋าน กตัญญูกตเวทิตา โดยก๋านไปสระเกล้าดำหัว รดน้ำดำหัวกั๋น อันนี้ตุ๊ปี้ก็ยังเกมโตกับตุ๊ปี้เคอยู่ว่า เดี๋ยวหื้องะก๋านงานตังเพมันเรียบร้อยยัง ก็จะไปตระเวนสระเกล้าดำหัวครูบาอาจ๋ารย์กั๋น หลายตี้หลายตาง ต๋อนนี้งานมันเข้ามาหนักอยู่ ก็เลยต้องเคลียร์งานหื้อเรียบร้อยก่อน ตุ๊เจ้าก็อิดนะ ศรัทธาญาติโยม บ่ใจ้ว่าเป๋นตุ๊เจ้าแล้วสบาย อันนั้นมันสมัยก่อน สมัยบ่าเดี่ยวนี้ โอ้ย ตุ๊เจ้านี่ ใผบอกสบายอย่างตุ๊ก็ลองมาโบสถ์ผ่อเต๊อะ ใผตี้ว่านะ มาโบสถ์ผ่อเต๊อะ จะอยู่พดก่อ ต่อหื้อ 3 วันอยู่พดก่อ เนี่ย บ่ดีว่าเนี่ย สมัยบ่าเดี่ยวนี่บ่ได้ ตุ๊เจ้าพระเณรอยู่วัดอยู่วาอย่างเดียวบ่ได้ ตุ๊เจ้าพระเณรมันตึงมีก๋านมีงานทำ ทำงานโดยจิตอาสานะ ได้ก้าตอบแทนพ่อง บ่ได้ก้าตอบแทนพ่อง มันตึงไปงานหลวงงานหลานเอาหมด เปิ้นนิมนต์ไป เปิ้นนิมนต์ไป มันตึงบ่ได้อยู่ได้ยั้ง บางทีว่าถ้าโฮงเฮียน บ่าเดี่ยวดีนะ โฮงเฮียนยังบ่เปิด ก่อนโฮงเฮียนเปิดนะ มันตึงปู๊นน่ะ ตึงวันน่ะ วันค่ำวันค่ำ ไปอยู่กับละอ่อนนู่น เนี่ย มันเป๋นอย่างเนี้ย บ่ดีไปว่า บ่ดีไปตะ ไปติ ไปตาย ไปว่า โอ้ สบายอย่างตุ๊ ใผว่าก็มา ละลูกละเมียมา มาโบสถ์ มาผ่อลอ โทรกั๋นเข้ามาได้นะ ศรัทธาญาติโยมตังหลาย 082 611 2245 ยังมีเวลาเหลืออยู่ ยังมีเวลาเหลืออยู่สัก 20 นาที ก็ยังได้อู้กั๋นได้เนาะ มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น มาเล่าสู่กั๋นฟังเนี่ยว่า ไปตางใดมาตางใดพ่องนี่ เฮาก็จะได้เห็นฮู้ เฮาจะได้ฮู้ อ๋อ ชีวิตของแต่ละคนต้องดิ้นรนอย่างใดนะ ใจ๊ชีวิตอย่างใด ประมาทในก๋านใจ๊ชีวิตก่อ เนี่ย ก็มาอู้มาเอ่ย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังได้เป๋นประจ๋ำเนาะ ศรัทธาญาติโยม วันนี้ฮู้สึก อย่างตี้บอก ฮู้สึกว่า เอฟซีใหม่ๆ มีนักเนาะ ว่า ตุ๊ปี้ลุกตางใดมาจัดเนี่ย จัดรายก๋านเนี่ย บ่เกยได้ยิน ก่ำลังมาได้ยิน อ่ะ ก็บอกหื้อเนาะ ศรัทธาญาติโยมตังหลาย ทุกๆ วันเสาร์วันติ๊ด วันหยุดนี่นะ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง มาพบปะกับตุ๊เจ้ายองสองรูปสองต๋น ตุ๊เจ้ายองป่าซางเนี่ย ตุ๊ปี้เคนี่เปิ้นอยู่วัดสะปุงน้อย ตุ๊ปี้แดงตี้ก่ำลังอู้อยู่นี่นะ อยู่วัดโมงน้อย อำเภอป่าซาง จังหวัดละปูน ใผมาตางแยกสะปุงนี่ก็ปะนะ ตรงสี่แยกสะปุงนี่นะ ใผลุกตางใดมานี่ จ๋ำเอาไว้เลย สี่แยกสะปุงนี่ เถิงสี่แยกก่อนเถิงวัดพระบาทตากผ้า กันใผลุกตางละปูนหรือเจียงใหม่มา ตรงสี่แยกสะปุงนี่ก็สามารถถามได้เลยว่าวัดโมงน้อยอยู่ตางใด สองวัดนี่ก็จะอยู่ติดกั๋น ศรัทธาญาติโยม อยู่ตรงข้ามกั๋น เป๋นวัดปี้วัดน้อง เป๋นกู้ท่องกั๋น เปิ้นฮ้องว่าตุ๊เจ้าป่าท่องโก๋ ไปตางใดมันตึงไปตวยกั๋นปะกั๋น แต่วันนี้เปิ้นแยกวง ก่อนมีกิจนิมนต์นี่เปิ้นแยกวงว่ะ เปิ้นละเฮามาจัดอยู่คนเดียว มันเป๋นหยัง ฮะ เฮาก็ได้อู้ได้เอ่ยกับศรัทธาญาติโยมกั๋น มาตักมาตายกั๋น อ่ะ โทรกั๋นเข้ามาได้เนาะ 082 611 2245 ติดต๋ามรายก๋านกั๋นได้ตางเฟซบุ๊ก หรือว่าตางช่องยูทูบเนี่ย ก็สามารถผ่อได้ เข้าไปผ่อได้หลายช่องทาง ใผตี้มีไลน์กลุ่มก็เข้าไปในกลุ่ม หลายๆ กลุ่ม ประมาณ 30-40 กลุ่มเนาะ ก็จะมีรายก๋านของตุ๊ปี้อยู่ ก็เข้าไปผ่อย้อนหลังกั๋นได้ อย่างตี้บอก หรือว่าของตางสถานีเปิ้นก็มี ช่องยูทูบ หรือว่าไลน์กลุ่มตังไลน์ก็ได้ ก็หลายๆ ช่องทาง สมัยบ่าเดี่ยวเปิ้นตันสมัย เฮาก็ใจ๊ความตันสมัยนี่แหละ เขาบอกว่าบางคนว่าตุ๊เจ้าอะหยังเล่นโทรศัพท์ ก็ตุ๊เจ้าก็เล่นจางเหมือนกั๋นดู อ่ะ ฮับสายกั๋นนะ เจริญปอน อะหยังก็ อ๋อ ได้ก่ะ ได้ก่ะ ตั้งใจ๋ฟังปอนปี๋ใหม่เน่อ อี่แม่ เดี๋ยวก่อน อี่แม่จากตางใดนี่ อ๋อ บ่อก้านเนาะ เอาเลย เอาเลย โอ้ย มันเป๋นตี้โมนดีงันเนาะ สงสัยเป๋นแม่ครูก้านี่ เป๋นแม่ครูก้า ก็ โอ้ย ฟังแล้วได้บรรยากาศอี่แม่ ฟังแล้วได้บรรยากาศ เข้าบรรยากาศปี๋ใหม่เมืองเฮาเนี่ย อนุรักษ์เอาไว้เน่อ โอ้ย ฟังแล้วขนลุกเลยอะ ขนปูเหยิก ปูเหยิก โอ้ย โมนงันแม่เอ้ย เนาะ อนุรักษ์เอาไว้เนี่ย ละอ่อนรุ่นหลังนี่บ่ใค่ได้ยินแล้วนะ ไอ้ข่าวจ้อย ข่าวซออย่างหมู่นี้นะ ดีละ ดีละ อนุรักษ์เอาไว้ เดี๋ยววันเสาร์หน้าไปลืมเน่อ ฮัลโหล ได้ยินแล้วเนาะ ฮับสายใหม่นะ เจริญปอน นมัสการเจ้า เจ้าแดง วันนี้แม่มาหันนั่งกู้กั๋นเอาเดี่ยวเลยนะเจ้า อ๋อ วันนี้ฉายเดี่ยว เปิ้นหนีไปฮับตานว่า ก็ดีไปอย่าง มีใผลู่ใหม่แม่ ออกอากาศได้แม่นะ โอ้ เจ้าเกณฑ์เดินขึ้นเดินล่องเนาะ แม่เป๋นคนเฒ่าคนแก่ แม่บ่แจ้งจ้อยแจ้งซอ แต่อี่แม่แต่เจ้านี่เปิ้นซอโมน เปิ้นจ้อยโมน อนุรักษ์เอาไว้อะดีแล้ว เจ้า ยุคแม่มันบ่มีอะ อ๋อ กะ เป๋นคนเฒ่าคนแก่อยู่ อ๋อ คนเฒ่าคนแก่อยู่นะ เจ้า แม่พอเปิ้นจะ โอ้ วันนี้ตุ๊ปี้เคบ่มีวันนี้ พอตางเฟซบุ๊กเนาะ เจ้า แม่ อ๋อ กำลังใจ๋นะเจ้า สาธุ สาธุ บุญฮักษาเน่อ อยู่เจียงใหม่เนี่ยนะ อ๋อ เจียงใหม่เนาะ ฮ้อนเนาะ เจ้า สันทรายเจ้า อ๋อ สาธุ สาธุ บุญฮักษาเน่อ ดีละ มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น อู้เรื่องกะข่าวเรื่องซอนี่นะ ใค่ซอ ใค่ไอ้นี่จาง หัวแล้วต๋อนเป๋นละอ่อนหนุ่มนี่ ศรัทธาญาติโยมตังหลาย ตุ๊ปีไปหัดซออยู่นะ ได้มาหื้อหน่อย ได้กาเก๊ามันมาหื้อหน่อยนึ่ง ก็เลยเลิกไปเห ด้วยความเป๋นวัยรุ่นเนาะ ก็เลยว่า แต่บ่าเดี่ยวนี้ใค่ฟัง ชอบฟัง อย่างอี่แม่ ลืมถามจื้อเปิ้นเต๊อะเจ้า ว่าอี่แม่ก็ ก่อนเปิ้นจ้อยเปิ้นนี่ได้ เดี๋ยววันเสาร์หน้าก็เขียนเอาไว้เน่อ เอามาจ้อยมาซอหื้อฟังแหมกำนึ่ง ฟังแล้วมันม่วนน่ะ ฟังแล้วมันได้บรรยากาศบ้านเฮา หาฟังยากบ่าเดี่ยวนี้ แต่ก่อนนี้หันอี่ป้ออี่แม่เปิ้นเล่าหื้อฟังว่า เวลาเปิ้นจะจีบหนุ่มจีบสาวกั๋นเนี่ย เปิ้นจะมีค่าว มีเคือ มีจ้อย มีซอจีบกั๋นนะ มันก็ม่วน เปิ้นก็ อี่ป้อกับอี่แม่เปิ้นเกยนี่หื้อฟังเหมือนกั๋นนะ เฮาฟังแล้วก็ โอ๊ย ม่วน มันเหมือนกับว่า อะหยังอะ เปิ้นฮ้องว่ามันได้บรรยากาศตี้ว่าเฮาฟังแล้วมันจุ่มอกจุ่มใจ๋ สมัยบ่าเดี่ยวละอ่อนมันใค่ฟัง มันไปฟังสตงสตริง ไปฟังไอ้อะไรแร็ปเลิฟอะหยังปุ้น ตุ๊เจ้าเตสน์มันยังบ่ฟัง เนี่ย มันเป๋นเยียะ สถานการณ์เหตุการณ์มันเปลี่ยนแปลงไปเรื่อยๆ เพราะฉะนั้นเฮาก็ ใหม่ก็เอา เก่าก็บ่ละ ผสมผสานกั๋นไป จะเอาเก่าล้ำเหลือไปก็บ่ได้ เป๋นกบในกะลาหื้อหมด บ่ฮู้บ่หันโลกภายนอกหยังเลย จะเอาใหม่ล้ำมันก็บ่ได้หื้อหมด มาลืมฮีตฮอยเก่าๆ เห อย่างตึงวันนี่ประเพณีสงกรานต์ ประเพณีลอยกระทง ประเพณีต่างๆ อนุรักษ์กั๋นเอาไว้ เถิงบ่เต็มร้อยก็ต้องอนุรักษ์กั๋นเอาไว้ เพราะว่าสืบทอดเอา เพราะว่าเปิ้นสืบทอดมาหลายเจนคนน่ะ แล้วเฮาจะมาเสมาป่อยหื้อมันหาย เลือนหายไปบ่ได้ เพราะว่ามันเป๋นเอกลักษณ์ของแต่ละภาคแต่ละหมู่บ้าน เฮาก็อนุรักษ์ไว้ แต่ละหมู่บ้านเปิ้นจะมีเอกลักษณ์ของเปิ้น จะมีโอท็อปของเปิ้น เฮาก็อนุรักษ์เอาไว้นั่นแหละ มันจะเป๋นอย่างใดก็ต๋าม เฮาก็ต้องอนุรักษ์เอาไว้ เจนลูกเจนหลาน มันสืบทอดกั๋นไป คนตังนอกเปิ้นมาแอ่ว เปิ้นมาฮู้มาหัน โอ้ เป๋นประเพณี เป๋นอะหยังตี้ดีๆ ตี้บ่เกยหันจากตี้อื่นมา เปิ้นก็จะจดจ๋ำไว้ว่า อ๋อ สิ่งดีๆ เนี่ย มันเกิดขึ้นในประเทศเนี่ย ของเฮาเนี่ย มีแหมหลายอันหลายอย่างตี้เฮาบ่ฮู้บ่หัน เนี่ย เวลาแอ่ว เวลานี้ก็แอ่วในประเทศเฮานี่แหละ เงินทองก็บ่รั่วไหล เฮาก็สามารถตี้ว่าจ้วยเหลือซึ่งกั๋นและกั๋นได้ เศรษฐกิจมันก็จะได้พอเพียง จะได้ว่าหมุนเวียนกั๋นไป มันมีอะหยังแหมหลายๆ อย่างหลายๆ อันตี้เฮายังบ่ฮู้ สิ่งดีๆ มีแหมจาดนักนะ ในประเทศไทยเฮานะ แต่เฮายังบ่ฮู้เต้าอัน เพราะฉะนั้นแต่ละคนแต่ละตี้แต่ละพื้นที่ อนุรักษ์สิ่งของของตั๋วเก่าเอาไว้หื้อดี บ่ว่าจะเป๋นประเพณี บ่ว่าจะเป๋นอะหยังต่างๆ นานา หื้อเฮาจะไปป่อยหื้อมันสูญหายไปโดยใช่เหตุ เอาละ เหลือเวลาแหม 5 นาที ศรัทธาญาติโยมตังหลาย อู้ไปก็ม่วนไป อู้ไปก็ เวลาก็ไล่มาติ๊กๆ จะไปลืมเน่อ ศรัทธาญาติโยมตังหลาย กู้วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้มาอู้มาพบปะเจอกับตุ๊เจ้ายองสองรูปสองต๋น ตี้จะมานำเอาธรรมะปกิณกะ ข้อคิดอะหยังต่างๆ นานานี่ มาอู้มาเอ่ยมาเล่าสู่หื้อศรัทธาญาติโยมได้ฟัง เป๋นก๋านเตือนสติ เป๋นก๋านได้เฮียนฮู้โฮมกั๋น บางครั้งบางอย่างเนี่ย ศรัทธาญาติโยมอาจจะลืมเลือนไป แต่เฮาก็ได้กรไกเอามาอู้แบบเข้าใจ๋ง่ายๆ หื้อศรัทธาญาติโยมฟังแบบสบายๆ บ่ต้องไปหลักก๋านอะหยังนักหนา ตี้ว่าฟังแล้ว อ้ บ่เข้าใจ๋ มีกาบาลี มีกา เฮาอู้กั๋นง่ายๆ แบบเมืองๆ เฮานี่ อู้ยองแหมซ้ำนี่ อู้ยองก็อนุรักษ์เอาไว้ เนี่ย ประเพณีของใผของมัน เนี่ยก็หื้อศรัทธาญาติโยมได้เข้าใจ๋ง่ายได้ม่วน ฟังแล้วบ่เครียดบ่ซีเรียส ฟังแล้วม่วนใค่โห่ไปตวย อมยิ้มไปตวยเนี่ย มันม่วน มันสบายอกสบายใจ๋ มันจะได้กึ๊ดเติงหากั๋นบ่อยๆ ก่อนเฮาไปอู้โศก ใผก็บ่ฟังอะเนาะ เอาละ ศรัทธาญาติโยมตังหลาย สุดท้ายนี้ก็ปี้ก็จะขออวยชัยอวยพรหื้อกับศรัทธาญาติโยมเนี่ย ในวาระดิถีปี๋ใหม่เมืองของเฮาเนี่ย ก็ขอหื้อจุผู้จุคนจง ตั้งแต่นี้ต่อไปก็ขอหื้อพบปะเจอเจอแต่สิ่งดีๆ งามๆ เข้ามาในจีวิต นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ขอหื้องานต่องานต่องานต่องาน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายก็ขอหื้อร่ำรวยร่ำรวย ทำไฮ่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย มีโจคมีชัย นึกหวังสิ่งใดสมปรารถนา จุสิ่งจุประก๋าน จงจักมีเตียง